ทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และก็แปดจังหวัดภาคเหนือ ก็จะได้นำเอาสะปะสาระมาเล่าโอ้สู่กั๋นฟัง เป๋นก๋านเปลี่ยนบรรยากาศหลังจากปี้น้องต้านผู้ฟังได้ฟัง ธรรมะสาระต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อย ป้อหนาน และผู้จัดรายก๋านของสถานีวิทยุวัดฝายหิน ซึ่งเปิดถ่ายทอดออนไลน์เผยแผ่สารธรรมกำสอน 24 ชั่วโมง ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่าอู้สลับกับเสียงเพลงค่าวฮ่ำสารธรรมกำบ่าเก่า เปื้อจะได้นำมาฝากเป๋นข้อคิดสำหรับปี้น้องต้านผู้ฟังตี้สนใจ๋ สิ่งไหนตี้ฟังแล้วหันว่ามันมีประโยชน์ก็ขอฝากไว้ประดับสติปัญญา สิ่งใดตี้ฟังแล้วมันบ่เข้าท่าก็หื้อฟังหูซ้ายออกหูขวา แล้วกำอู้กำไหนตี้ฟังแล้วทำหื้อปี้น้องต้านผู้ฟังแสลงใจ๋ ก็ต้องขอสุมาอภัย บ่ต้องเก็บไปใส่อกใส่ใจ๋ เอาละไว้ในวิทยุหั้น สิ่งไหนตี้มันสามารถทำหื้อปี้น้องต้านผู้ฟังนำไปประยุกต์ใจ๊กับก๋านประกอบสัมมาอาชีพในจีวิตประจ๋ำวัน เป๋นสิ่งตี้ผู้ดำเนินรายก๋านมีความยินดีมอบหื้อ และก็ถ้าต้านฮับฟังรายก๋านแล้วทำหื้อม่วนใจ๋ กิ๋นข้าวลำนอนหลับ อันนี้ก็เป๋นสิ่งตี้ตางสถานี และผู้ดำเนินรายก๋านเต็มอกเต็มใจ๋ตี้จะมอบความสุขนั้นหื้อต้าน วันนี้เป๋นวัน เปิ้นว่าเป๋นวันแห่งความฮักอี้ลอ มีหลายคนมาถามป้อหลวง ว่าวันแห่งความฮักเนี่ย ป้อหลวงเยียะอะหยังพ่องนี่ลอ เฮาว่า เออ ตั้งแต่เฮาเกิดมาเนาะ ก็วันแห่งความฮักเนี่ยมันมาทีหลัง สมัยก่อนน่ะ วันสำคัญของคนเฮาเนี่ย มันจะมีก้าวันพญาวันนั้นน่ะ สมัยเมื่อป้อหลวงเป๋นละอ่อนนี่ ไปบ้านเหนือบ้านใต้นี่ วันพญาวันนี่มันม่วน ปี้น้องต้านผู้ฟัง เพราะในสมัยนั้นเนี่ย บ้านนอกเนี่ย วัดมันอยู่ไก๋ ส่วนมากคนตี้อยู่ไก๋วัดเนี่ย บ่ล่ำไปวัด พอเถิงวันพญาวันเปิ้นสละสลงน้ำพระเจ้าพระธรรม เปิ้นฟังเตสน์ฟังธรรมกั๋นเนี่ย บ้านนอกนี่ เปิ้นก็จะมีก๋านเตสน์ธรรม อานิสงส์ปี๋ใหม่แห่งพระเจ้า อี้เนาะ วันพญาวัน แล้วก็ต๋อนบ่ายก็จะมีก๋านสรงน้ำพระเจ้าพระธรรม และต๋ามบ้านต่างๆ คนตี้เปิ้นปอมีฐานะหน้อย ปี้น้องต้านฟัง เปิ้นจะซอกั๋นลูก ตั้งแถวๆ บ้านป้อหลวงป้อดอยสะเก็ดมันน่ะ ถ้าวันพญาวันนี่เปิ้นจะซอกั๋น โห่กั๋นเป๋นตั้งเป๋นตั้งอะ โอ้ย ม่วน ตึงบ้านเหนือบ้านใต้อะ ปี้น้องต้านผู้ฟัง ปี้ใผกับน้องมันอะ ไปแวดกั๋นตะลุ่มอะ ฟังซอ ซอสดๆ เนี่ย อันนั้นเป๋นวันสำคัญ ถือว่าเป๋นวันสำคัญของคนตังหลาย ปื้นบ้านล้านนาเฮาเนาะ สะหัวผู้หลักผู้ใหญ่ คนเฒ่าคนแก่ตี้เคารพนับถือ อี่ป้ออี่แม่ ป้อน้อยป้อหนาน ผู้สูงอายุ ป้ออาจ๋ารย์แก่วัด ครูบาสังฆะเจ้าเนี่ย มันตึงแห่กั๋นเต๋มกองเต๋มกองลูก ปี้น้องต้านผู้ฟัง แล้วประเพณีปี๋ใหม่หรือวันดีของคนเหนือเฮานั้น เปิ้นบ่หื้อออกบ้านไปแอ่วตี้ไหน โอ้ ใก้ปี๋ใก้เดือนนี่ไปไก๋ บ่หื้อไปหั้นไปนี่ ปี้น้องต้านผู้ฟัง ก็ลองไปนะ คนเฒ่าจ่มแล้ว ว่าจะไปใก้ปี๋ใก้เดือนเนี่ย ยิ่งเลี้ยวปี๋เลี้ยวเดือนใหม่ๆ เนี่ย เปิ้นก็บ่หื้อไปไหนไก๋นะ ปี้น้องต้านผู้ฟัง วันจะขานล่องนี่ เปิ้นหื้ออยู่พร้อมหน้ากั๋นตี้บ้านหั้นน่ะ เปื้อส่งสังขาร พอวันเนาก็จ้วยกั๋นห่อข้าวต้มข้าวหนม เสร็จเรียบร้อย นึ่งเสร็จแล้ว ก่อนตี้จะไปทำบุญตักบาตรวันพญาวัน เมื่อแลงของวันเนา วันเนานั้นน่ะ เปิ้นจะไปสระเกล้าดำหัวคนเฒ่าคนแก่ครูบาอาจ๋ารย์ อี่ป้ออี่แม่เนาะ พอวันพญาวันเถิงจะไปทำบุญตักบาตรตี้วัด พระเกจิอาจ๋ารย์เจ้าอาวาสสมภารเจ้าวัด ก็จะได้บรรยายว่า โอ้ วันนี้ปี๋ใหม่เกี้ยวก็มาฮอดมาเถิง วันพญาวันก็มาเติงมาตันวันนี้ ก็จะได้เล่าบรรยายหื้อปี้น้องต้านผู้ฟังได้ฟังว่าวันพญาวันมันมีความสำคัญกับคนเฮาจาใด เนี่ย คนตี้ไปวัดนี่จะเข้าใจ๋ลูก ปี้น้องต้านผู้ฟัง โอ้ ปี๋ใหม่ตังเมืองเหนือเฮานี่ จะขานร้องเป๋นอย่างอั้น วันเนาเป๋นอย่างอี้ พญาวันเป๋นอย่างอี้ วันปากปี๋เป๋นอย่างอั้นเนี่ย วันปากเดือนเป๋นอย่างอั้น ลูกเต้าเหล่าหลานมีตี้ไหนปะปันกั๋นมา เยียะก๋านจังหวัดไหนก็แล้วแต่ แม้นแต่ไปทำงานราชก๋าน ไปทำงานเป๋นทหารตำรวจก็ต้องลามาบ้าน เปื้อมาสระเกล้าดำหัวป้อแม่ปู่ย่าต๋ายาย อันเนี้ยของเมืองเหนือเฮา มันก็คล้ายๆ กับวาเลนไทน์นั่นแหละ แต่ว่ามันจะผิดกั๋นไปหน้อย คือเปิ้นบ่หื้อไปไหน เปิ้นบ่หื้อไปไหน ปี้น้องต้านผู้ฟัง สมัยก่อน แต่มายุคปัจจุบันหลังจากนั้นมาบ่กี่ปี๋ก็มามีก๋านขอความร่วมมือเก๋ณฑ์กั๋นมา อำเภอนั้นตะอั้นคน อำเภอนี้ตะอั้นคน มาดำหัวป้อเมืองเจียงใหม่ นี่มันเป๋นสิ่งตี้เกิดขึ้นภายหลัง มันบ่ใจ้อะ แต่ก่อนดั้งเดิมบ่ใจ้ เกิดขึ้นมาภายหลังนะ จ๋นฮอดปัจจุบันนี้ มีคนถามว่าวันวาเลนไทน์วันนี้ไปไหนพ่อง จะมอบเป๋นหยังหื้อใผพ่อง ก็บ่ได้มอบหยังหื้อใผสักคน ก้าตั๋วเฮาไปต๋ายนี่แหละ จะเอาหยังไปมอบหื้อใผแหม เขาแซว ไปแอ่วตี้ไหนพ่อง เปิ้นเป๋นวันพักผ่อน วันแห่งความรักนายโลก แต่เจ๊าไปซื้อดอกกาด จะซื้อหยังไปมอบหื้อแม่หลวงวะ เอ๊ะ หยังไปมอบ มันเลยตั๋วเก่าไปต๋าย ตั้งแต่เกิดมาจ๋นฮอดเถิงวันเนี้ย ปี้น้องต้านผู้ฟัง บ่เกยกึ๊ดว่า โอ้ ปี๋นี้สิ้นปี๋ก็ดี สิ้นปี๋ของคนไทยเฮาก็คือมกรา เอ้ย ธันวาเนาะ ป๋ายเดือนธันวานี่ใก้สิ้นปี๋ ถ้า 31 ธันวานี่ฮ้องว่าวันสิ้นปี๋ ก็จะมีก๋านส่งต๊ายเนาะ ปี๋เก่า ต้อนฮับปี๋ใหม่ ก็มีก๋าน เขาฮ้องว่าหยัง โต้รุ่งกั๋นเลย ฮับวันใหม่ คือวันตี้ 1 มกรา นะ มันมีไปเป๋นอย่างเป๋นอย่างอะ ปี้น้องต้านผู้ฟัง ต๋ามความนิยมชมชอบ ต๋ามตี้คนเฮาชอบกั๋น แต่ลักษณะของคนอย่างตี้ป้อหลวงอู้เนี่ย พื้นฐานของคนเนี่ยมันเหมือนกั๋น มันเหมือนกั๋นนะ ปี้น้องต้านผู้ฟัง ป้อหลวงก็บ่ได้ว่าหื้อใผ บ่ได้ตำหนิติเตียนหยัง บ่ได้ติว่า เออ ทำอย่างอี้บ่ดี ทำอย่างอั้นบ่ถูก นี่บ่ได้ว่า แต่เฮาอู้เถิงส่วนตั๋วเฮาอะ ตั้งแต่เกิดมาเนี่ย แม้แต่วันเกิดของตั๋วเก่านี่ บ่เกยทำบุญนะ ปี้น้องต้านผู้ฟัง ทำบุญตึงวันอะ วันเกิดก็ทำ บ่ใจ้วันเกิดก็ทำ ก็เหมือนปกติธรรมดานะ แต่หลายตี้หลายตาง เต้าตี้หันเนี่ย คนตี้เฮาฮู้จักมักคุ้นกั๋นเนี่ย บ้าน เพราะว่าป้อหลวงมีพรรคพวกหลายตี้ บ่ว่าจะจังหวัดเฮา ต่างจังหวัด กรุงเทพฯ โอ้ย สะปะสะเปดในประเทศไทย มีเปื้อนเป๋นหลาย ตี้ฮู้จักเคารพนับถือกั๋นเสมือนญาติ กะเดียวกับวันเกิดเมีย กะเดียวกับวันเกิดผัว กะเดียวกับวันเกิดลูก แล้วตั๋วเฮาเนี่ยบ่เกยมี บ่เกยเยียะ จะปี๋ใหม่ก็จ้าง ปี๋เก่าก็จ้าง แต่บ่เกยได้ไปไหน ปี้น้องต้านผู้ฟัง ก็เลยสุมาเต๊อะ ปี้น้องต้านผู้ฟัง ถ้าใผมีวันเกิดวันใดเนี่ย ขอป้อหลวงส่งไลน์มาขออวยพรหื้อคนนี้หน่อยนะ เฮาบ่จ้างหรอก ปี้น้องต้านผู้ฟัง บ่จ้างอวยพร อันขอเจิญมากิ๋นเลี้ยงวันเกิดคนนั้นคนนี้ เฮาก็บ่กล้าไปหรอก ปี้น้องต้านผู้ฟัง เฮาบ่กล้าไป เขิน เขิน หันว่าเป๋นป้อจายอี้นะ จะไปเตียวเข้าร้านอาหารนี่นะ โอ้ ถ้าไปคนเดียวนี่บ่กล้าไป เดียมง่อน ก็เลยวันแห่งความสุขวันนี้ ขอลูกเต้าเหล่าหลานมีความสุข พี่น้องต้านผู้ฟังตังหลายมีความสุข มากั๋นทุกคู่ทุกคน แล้วก็ไหนๆ ก็อู้เถิงเรื่องวันแห่งความสุข ในปี๋ 2562 วันตี้ 26 เมษายน 2562 นี้ เป๋นวันครบรอบวันเกิดของป้อหลวง ก็ตั้งใจ๋ว่าปี๋เนี้ย ก็เมื่อบ่กี่วันตี้ผ่านมาก็มีก๋านฉลองสมโภชปอยหลวงของวัดร่องอ้อไปเรียบร้อยละ แต่ว่าเฮาได้มีก๋านวางศิลาฤกษ์หอระฆัง หล่อพระเจ้าปางชนะมาร ต๋อนเนี้ยพระเจ้าก็หล่อแล้ว หยังก็หล่อแล้วหมดละ ก็ได้ปรึกษาหารือกั๋นกับลูกตุ๊เนาะ พระชันชัย กันตะวิโร ว่าเดี๋ยวป้อจะ ปี๋เนี้ยตั้งแต่เกิดมาป้อก็บ่เกยทำบุญวันเกิดใหญ่กับเปิ้นสักเตื้อ ปี๋นี้ก็จัดทำบุญวันเกิด ก็จะนิมนต์พระเถระครูบาอาจ๋ารย์ ซึ่งตั้งใจ๋ไว้เมินละ แล้วก็จะลวดตั้งผ้าป่า พี่น้องต้านผู้ฟัง เปื้อจะเอาปัจจัยรายได้นั้นมอบหื้อพระชันชัย กันตะวิโร ฮักษาก๋านเจ้าอาวาสวัดร่องอ้อ เปื้อไปดำเนินก๋านสร้างหอระฆัง สร้างแต้นแก้วตี้นั่งของพระปางชนะมารตี้หล่อเสร็จไปแล้ว หอระฆังนั้นจะมีลักษณะสามจั๊น เป๋นลักษณะโบราณน่ะ พี่น้องต้านผู้ฟัง สามจั๊น จั๊นตี้นึ่งเป๋นตี้ประทับของพระพุทธรูปปางชนะมาร แล้วก็ด้านข้างก็จะเป๋นตี้ประทับของรอยพระบาท จั๊นสองก็จะเป๋นหอธรรม หอพระไตร จั๊นสามก็จะเป๋นหอระฆัง ก็จะใจ๊งบประมาณเกือบๆ ล้านน่ะ ก็เอ็นดูลูก เพราะว่าลูกบ่ต้องกึ๊ดนักอะ กำเดียววันตี้ 26 เมษายนนี่ป้อจะทำบุญวันเกิด จะนิมนต์พระเถระครูบาอาจ๋ารย์มาฉันเพล ถวายปัจจัยไทยทาน แล้วก็จะเจิญพรรคพวก พี่น้องเครือข่ายสายญาติธรรมตังหลาย ตี้ได้ฟังเสียงป้อก็ดี บ่ได้ฟังก็ดีเนาะ ก็จะแผ่บุญไป ฮอมก็ดี บ่ฮอมก็ดี บ่เป๋นหยัง ได้เต้าใดก็จะได้มอบถวายหื้อกับลูกตุ๊ เปื้อจะนำไปสร้างหอระฆังหื้อมันสำเร็จเรียบร้อย ต๋ามวัตถุประสงค์ตี้ได้อนุโมทนาประชาสัมพันธ์ไว้ เพราะฉะนั้นก็ขอเจิญพี่น้องต้านผู้ฟังตังหลาย ได้ร่วมอนุโมทนาบุญกั๋น บ่มีสตางค์ยกมือขึ้นไหว้สาธุก็ได้บุญละ พี่น้องต้านผู้ฟัง บุญเนี่ยมันผ่อบ่หัน ผ่อบ่หัน บ่ใจ้ว่า โอ้ ข้าเจ้าก็ทำมาสะปะสะเปด บ่หันได้หยังเนี่ย บุญเนี่ยมันผ่อบ่หัน พี่น้องต้านผู้ฟัง นึ่ง เฮาบ่ได้เจ็บเป๋นหยัง ร่างก๋ายเฮา สุขภาพหยังเฮาดี บางทีเป๋นอันนั้นเป๋นอันนี้ เปิ้นก็เป๋น เฮาก็เป๋นเหมือนกั๋นนะ แต่ว่าเฮาบ่หนักหนาปาปาน บางทีไปหั้นไปนี่ เปิ้นประสบเคราะห์ภัยหยังต่างๆ เฮาป๊นไปหา เฮาบ่เป๋น เนี่ย เฮาลองกึ๊ดผ่อดีๆ พี่น้องต้านผู้ฟัง เฮามีตี๋นมีมือเนี่ย ไปไหนก็ได้เนี่ย ตึงวันนี้ ถ้าใผเนี่ยมีปัญหานักอยู่ไหนก็เหงานะ ท้อชีวิตของตั๋วเองนี่นะ ป้อหลวงจะปาไปตี้มูลนิธิคนพิการเนี่ย ลองไปผ่อลอยเนาะ บางคนบ่มีแข้งบ่มีขา มีก้าตั๋ว บางคนนี่มีตั๋วกับก้น แข้งขาบ่มี บางคนนี่นอนหงายยังบ่ได้ แม้แต่สะแกงก็ยังนอนบ่ได้ นอนคว่ำอยู่วันค่ำคืนฮุ่ง พี่น้องต้านผู้ฟัง เปิ้นยังมีก๋ำลังใจ๋อยู่ได้อะ แล้วตั๋วตี๋นมือก็ดี หยังก็ดีหมดอะ มันน้อยใจ๋ว่ะ จับสายรังพ่อง แขวนคอต๋ายว่ะ โดดน้ำต๋าย กิ๋นยาต๋ายว่ะ เฮาก็บ่เกยต๋ายนะ แต่อันเขาอู้ฟังว่าถ้าคนอย่างเงี้ยต๋ายไป มันจั้งโดนยมบาลบ่กอกว่านหัวว่ะ อีหยังมาเง่าเนาะ ก็ขอเจิญปี้น้องต้านผู้ฟังได้ร่วมอนุโมทนาบุญโดยพร้อมเพรียงกั๋นเน่อ จะได้ทำบุญวันเกิดวันตี้ 26 เมษายน อาจจะสร้าง อาจจะแป๋งผ้าป่า แล้วก็ตอดถวาย ก็จะใจ๊เงินประมาณใก้ๆ ล้านเนี่ย บ่นักเต้าใด ก็ฮอมคนละเล็กละน้อย แล้วคงจะมีก๋านประกวดข้าวฮ่ำในช่วงนั้น บ่าเดี่ยวนี้ ผู้ตี้เป๋นเจ้าภาพเจ้าศรัทธาตี้ประกวดข้าวฮ่ำครั้งโน้น เมินมาละ ปี้น้องต้านฟัง ป้อหลวงก็รออยู่ เพราะมันมีต่างประเทศ มันปิ้งมาสักเตื้อ เปิ้นแจ้งมาว่าป้อหลวงมีกิจกรรมหยังพ่องในช่วงเมษา เปิ้นจะมาอยู่เจียงใหม่ และอันเก่าก็ได้จัดก๋านหื้อ วิทยุก็มีบ้านเปิ้น เปิ้นมีไหนบ่ฮู้ เฮาบ่ฮู้ตี้ และคนอยู่บ้านเปิ้นก็บ่ใจ้ฮู้จักเฮาอะเนาะ เฮาไปเอาก็เด้อ เงียบเฮาอย่างเงี้ยได้ เออ ก็แจ้งข่าวไว้ล่วงหน้า แป๋งผ้าป่ามาคนต้นคนต้นเนาะ วันตี้ 26 เมษายน 2562 ยอดเต้าใดบ่ว่ากั๋น แล้วก็มาฟังข่าวตวยกั๋นเนาะ มาฟังข่าวตวยกั๋น อาจจะมีซอเนาะ คณะบ่ไล่บ่เลิก ปล่อยมันซออยู่ประตู๋วัดหั้นน่ะ ป้อหลวงจะจัดตี้วัดนะ จะจัดบ้านนะ จัดก้าเมื่อวันเนี่ย เมื่อคืนมีหยัง เมื่อวัน เมื่อคืนมีหยัง มันมีตึกตึกตักตัก ตึกตึกตักตักนี่มันมี และสำหรับต้านตี้ขอเพลงมา ก่ำลังหัดอยู่นะ ก่ำลังหัดอยู่ ยังบ่ได้สักท่อนนะ ฮ้องเพลงตึงบ่จ้าง ปี้น้องต้านผู้ฟัง ตั้งแต่เกิดมาป้อหลวงก็ตึงบ่เกยฮ้องสักเตื้อเพลงนี้นะ อาย แต่ถ้าเตศน์ธรรมนี่มาเต๊อะ ผูกไหนก็มาเต๊อะ ตึงบ่ยอมก๊านใผสักคน ขอแจ้งข่าวดี อันนี้เงียบหายไปเมิน โอ้ หลายปี๋ ก็นึกเถิงอยู่ตลอดเน่อแม่เน่อ บ่ใจ้ว่าเงียบหายไป ตึงบ่ถามหากั๋นกำแล้ว บ่ใจ้ ด้วยเมื่อ 2 วันตี้ผ่านมานี่มีโอกาสได้ฮับจดหมาย จม. ป่าจ่อม ฉบับนึ่ง ซองบ่เล็กบ่เล่น ต้องขอสุมาอภัย มีเสียงไอตวย เพราะว่าหมอเปิ้นบ่หื้ออู้นัก ก็ได้ฮับจดหมาย จม. ป่าจ่อม จากคุณแม่ แม่อุ๊ยจันทร์ รักสัตย์ บ้านแม่ตาใน ตำบลปงดอน อำเภอแจ้ห่ม จังหวัดลำปาง ลำปางหนา จังหวัดแป้บาง ลำปางหนา จดหมายของแม่ได้ฮับแล้วเน่อ เมื่อวันปุ๊ด คือตะวา ตี้ 13 กุมภาพันธ์ 2562 ได้ฮับเรียบร้อย เป๋นจดหมายข่าว เรื่องยาเสพติด คุณแม่จันทร์ รักสัตย์นี่แต่งข่าวมาหลายข่าว ข่าวตี้โด่งดังไปตี้ไหนเปิ้นขอฟังนี่ก็คือเศรษฐกิจพอเพียง วันนี้เอายาเสพติดมาแถม ก็ต๋อนนี้ตาง ปปส. ตางก๋องทุนแม่ของแผ่นดิน แปดจังหวัดภาคเหนือ ก่ำลังรณรงค์ข่าวห้ามเรื่องยาเสพติดเน่อ ปี้น้องต้านผู้ฟัง ถ้าใผส่งมามันถูกใจ๋เปิ้น เปิ้นจะเอาไปอัดเป๋นสปอต เป๋นวิดีทัศน์อะหยังเงี้ย เปื้อเอาไปออกสปอตประชาสัมพันธ์เสียงต๋ามสาย เปิ้นก่ำลังต้องก๋านผู้ตี้อาสาเข้ามาเขียนข่าวเรื่องยาเสพติด ก็จะมีรางวัลสินน้ำใจ๋เป๋นเสื้อเน่อ ปี้น้องต้านฟัง มอบหื้อ จากคณะกรรมการเครือข่ายก๋องทุนแม่ของแผ่นดิน แปดจังหวัดภาคเหนือ จะมอบเสื้อหื้อคนละตั๋วนะ บ่ใจ้เกิ่งตั๋วนะ บางคนจะมันมอบหื้อเกิ่งเดียวอย่างเงี้ย ยายนุ่ง เฮโล กึ๊ดไว้ก่อนละ แต่ว่าวันตี้ 26 นั้นแน่นอน ถ้าตัดสินแล้วใผมาก็จะได้ฮับรางวัลไป วันตี้ 26 เป๋นวันเกิดของป้อหลวงพอดี แล้วก็แป๋งผ้าป่าน้อยมาคนต้น คนต้น คนต้น ก็จะมอบหื้อลูกตุ๊ พระอาจ๋ารย์ชัย กันตวิโร ได้สร้างหอระฆังหื้อมันแล้วไปเหีย แล้วก็จะมาฟังซอกั๋น ประกวดข้าวฮ่ำกั๋นในวันนั้น อ่ะ มาฟังข่าวของแม่วิจันทร์รักษัตริย์ อันยาเสพติด ถ้าคนใดหลงผิด แล้วชีวิตจะมัวหมอง อย่าไปทดลอง ของบ่ดีอย่าเข้าใก้ มันจั้งเป๋นภัย คนใดติดแล้ว ก็บ่เคี้ยวติดคุกไปหลาย เป๋นบ่อทำลายหัวใจ๋แห่งเจ้า เมื่อผิดหลงเข้าอบาย ในยานรก ทำหื้อหมดอนาคตตี้เกยสดใส หลงเสพเข้าไปก๋ายเป๋นคนบ้า ก๋ายเป๋นคนบ้า คนกิ๋นนั้นต๋าย คนขายติดคุกรอท่า ตกเป๋นข่าวมาจัดนัก ยึดทรัพย์ก็หลาย บ่มีหว่างอันสบาย หลงเสพเข้าไปใจ๋มืดเศร้า บ่ควรดีเมาเลิกละ ตี้จริงเปิ้นเขียนมาว่า บ่ควรดีเมาเลิกเต๊อะ เนาะ มันบ่เข้ากับตังป๋าย เปิ้นก็เลยเปลี่ยนเป๋นเลิกละ เมื่อยังบ่สายจะได้สบายเหมือนเปิ้นจาวบ้านนะ เปิ้นว่าควรเลิก บ่ควรดีเมา นี่เนาะ บ่ควรดีเมาก็คือบ่ควรดีไปเมาเสพเมา หาเซาะหามันน่ะ หื้อเลิกเหียเต๊อะ เมื่อยังบ่สายจะได้สบายเหมือนเปิ้นจาวบ้าน ก็ถอยกลับคืนหลัง เปิ้นหลงหนตางยังปิ๊กปอกคืนได้ หลงผิดไปแล้ว หื้อรีบกลับใจ๋ สังคมย่อมหื้ออภัยในใจ๋แห่งเจ้า หื้อก้อยทำใจ๋สร้างความดีไป ใผๆ อย่าอวดอ้าง เปิ้นตังหลายต่างยกย่องปากั๋นสรรเสริญ หื้อได้เจริญก้าวไปตังหน้า ก้าวไปตังหน้า ตี้จริงเปิ้นต่อไปถามก้อม ป้อหลวงตัดออก อันนี้อ่านยังบ่คล่องเตื้อ ปี้น้องต้านฟัง ฮับมาตะวา ล้านมาแกะอ่าน เพราะวันนี้ก๋วยแม่เปิ้นกองหา เอ้ย ส่งจดหมายไปหื้อได้ฮับแล้วยังหายเนาะ เป๋นซองสีเหลืองเนาะ ซองบ่าเล็กบ่าเล่น ดีใจ๋ นึกว่าแม่เปิ้นย้ายไปอยู่ตังใดจ๊ะเนาะ ดักปิ้ง กำแม่อุ๊ยตุ้ง บ้านศพค่อม เอ๊ะ ศพค่อมหรือว่าศพก้อม น่าจะศพค่อมเนาะ หายไปเลยนะ ตั้งแต่มาเจียงใหม่แล้วกลับไป ครั้งหลังนี่โทรมาสองเตื้อ ป้อหลวงบ่ได้ฮับ เพราะว่ามันมีภารกิจ ตั้งวันนั้นมาก็เลยหายไปเลย ก็เป๋นห่วงหาอยู่ แม่อุ๊ยบ้านศพค่อมเน่อ ถ้าได้ฟังป้อหลวงเข้ารายก๋านวันนี้ วันพูกก็ได้ วันใดก็ได้ มีโอกาสโทรมาหาแถมเน่อ วันนั้นนี่แม่มาเจียงใหม่ ป้อหลวงมีเมืองป๊าวปู้น มาหาอีแม่กำนี่ลอ โอ้ แม่ลุกเมืองป๊าวไปเจียงใหม่ มัน 2 ชั่วโมงป๋าย เกือบ 3 ชั่วโมงนะ รถมันติดอะ มันเร็ว อีแม่มาบอกล่วงหน้าลูก ถ้าฮู้ว่ามาก็จะมาเมืองป๊าวอะ ไอ้น้อ ก็กั๋วเปิ้นเสียใจ๋ปิ๊กไป แล้วก็ลวดหายแซบ แล้วก็โทรมาสามเตื้อนะครับ วันนี้เปิ้นมาทำไฟฟ้า ปี้น้องต้านผู้ฟัง ตี้บ้านป้อหลวงเนี่ย เปิ้นมา คราวก่อนเนี่ยเปิ้นเดินเสาใหญ่เสาสูง แล้วก็มาเปลี่ยนเป๋นสายไฟแรงสูงรอบบ้านเนี่ย เพราะต้นไม้มันนัก แล้วบ่าเดี่ยวนี้เปิ้นมาถอดเอาเสาน้อยออก ย้ายสายไฟจากเสาน้อยขึ้นไปใส่เสาใหญ่ ปิดไฟวันค่ำ แถมบ่ปอน้ำประปาก็ เปิ้นก็ซ้ำมาปิดล้างแท็งก์แถม ตึงน้ำตึงไฟวันนี้นะ วันค่ำ ก็นึกว่าบ่ได้มาปะปี้น้องต้านผู้ฟังละ นึกอยู่ในใจ๋วันค่ำ ว่า เอ๊ะ จ๋ำเป๋นได้ถ่ายฮูปส่งหื้อต้านผู้อำนวยก๋านสถานีได้ฮับฮู้ละว่าเปิ้นมาเตสายไฟเบอะบ่เบอจะแล้วก่อยนอก ก๋องดำกังก๋องเป๋นตี้ เป๋นตี้ รถเต็มถนน มันมีตางไป เกือบจะบ่ได้เข้ารายก๋านวันนี้ ปี้น้องต้านผู้ฟัง อินดู อี่ป้ออี่แม่โทรมาตั้งมาตอนละ แล้วบ่ได้ฮับ เมาเยียะก๋าน และก็มีความจ๋ำเป๋นตี้ต้องไปปฏิบัติภารกิจตี้กรุงเทพฯ เน่อ ปี้น้องต้านผู้ฟัง วันพูกนี้ถ้าจะบ่ได้ปะกั๋น เพราะว่าป้อหลวงเดินทางไปกรุงเทพฯ บ่ฮู้ว่าอยู่กรุงเทพฯ จะติดต่อมาตางสถานีได้บ่ได้บ่ฮู้ ถ้าติดต่อมาได้ก็คงได้ปะกั๋น ถ้าติดต่อมาบ่ได้ ดูสถานการณ์ก่อน ก็คงจะได้ขออนุเคราะห์เมตต๋าจากต้านผู้อำนวยการสถานีเอาอย่างอื่นมาแตน วันพูกต๋อนเจ๊านี่จะไปรอบคูเมืองเนาะ ไปทำหยังหื้อเปิ้นสักหน่อยตี้คูเมืองหั้นนะ ตึงบอกว่าไปหยังหั้น ก็ประมาณสัก 10 โมงป๋ายนี่ก็คงแล้วละ ไปทำหยังหื้อเปิ้นหน้อยนึ่ง สัก 10 โมงป๋ายเสร็จ จากหั้นก็กลับมาบ้านอาบน้ำแต่งตั๋วก็เข้ากรุงเทพฯ เลยนะ ปี้น้องต้านผู้ฟัง จะเหาะไป ก็จะปิ๊กมาปุ้นวันตี้ 18 เมื่อค่ำ วันตี้ 18 เป๋นวันจันทร์ น่าจะแม่น ก็คงจะได้ปะปบกั๋น แล้ววันตี้ 19 20 21 ดูเหมือนว่ามีภารกิจอยู่ จ๋ำบ่ได้ แล้ววันตี้ 23 จะได้ร่วมกับหมู่บ้านกองทุนแม่ของแผ่นดิน หมู่บ้านศูนย์เรียนรู้กองทุนแม่ของแผ่นดิน บ้านต้ากระดาษ คือบ้านป้อกำนันก้า ป้อกำนันก้า บ้านต้ากระดาษ จื้อเปิ้นจัดงาม ป้อกำนันกำพล ก็จะได้ร่วมกั๋นหื้อก๋านต้อนฮับคณะรัฐมนตรี คณะของรัฐมนตรีกะ ดูมัน เปิ้นจะมาตี้บ้านต้ากระดาษนั้น ช่วงก่อนเตี้ยง ก็ตั้งแต่ 9 โมงไป ก็ขอเจิญคณะกรรมการเครือข่ายกองทุนแม่ของแผ่นดิน อำเภอเมืองเจียงใหม่ และก็จังหวัดเจียงใหม่ เพราะว่าเปิ้นมาในนามของจังหวัด ส่วนราชการก็จะมีกั๋นหั้นหมดอะ ได้ไปพร้อมกั๋นตี้ศูนย์เรียนรู้ชุมชนกองทุนแม่ของแผ่นดิน บ้านป้อกำนันก้า ต้ากระดาษ ไปพร้อมไปปะกั๋นตี้หั้น ป้อหลวงก็จะไปตี้หั้น วันตี้ 23 วันตี้ 23 ก็ไปปะกั๋นตี้หั้นเนาะ แล้วก็กิจกรรมมันมีนัก ปี้น้องต้านผู้ฟังก็อู้ไปได้เลยเนาะ เพราะบางทีมันบ่จ๋ำ ป้อหลวงนี่เป๋นคนทำหยังนะ มันขี้ลืม บ่ฮู้เป๋นจาใดน่ะ ขี้ลืม แต่ว่าบ่ลืม ถ้าลืมอย่างอั้นนี่ต๋ายเลยเนาะ ไม้กั๊ดนะ ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน อันเนี้ยเป๋นหัวใจ๋ของหมู่บ้านกองทุนแม่ของแผ่นดิน ประก๋านแรก ขอต้านตั้งอกตั้งใจ๋ทำความดีเปื้อครอบครัวของตนเอง เปื้อลูก เปื้อหลาน ถ้าเฮาเป๋นลูกเป๋นหลานก็ทำดีเปื้อป้อเปื้อแม่ เปื้อปู่ย่าต๋ายาย แล้วขยายไปบ้านข้างเคียง ก็คือบ้านปี้บ้านน้อง ถ้าทุกครอบครัวทำอย่างอี้ สังคมชุมชนนั้นจะอยู่เย็นเป๋นสุข ตางเหนือเฮาเนี่ยเปิ้นประสานกั๋น เปื้อหื้อเกิดความสมานฉันท์ เกิดความสมัครสมานสามัคคีตี้สมบูรณ์นะ แล้วก็ยืนยาว เปิ้นก็เลยว่า สถาบันตึงสามอันเนี่ย วัด บ้าน โฮงเฮียนเนี่ย รวมกั๋นแล้วเรียกว่าบวร ตึงสามอันเนี่ย ถ้ามารวมกั๋นแล้ว จะทำหื้อสังคมชุมชนนั้นเจริญ และก็มั่นคง มีความฮักความสามัคคี บ้านไหนสังคมใดก็จ้าง ปี้น้องต้านผู้ฟัง ถ้าเฮานำความฮู้ นำความกึ๊ด นำเอาประสบก๋ารณ์ นำเอาความสามารถมาวัดกั๋น มันจะเกิดก๋านแตกแยก เพ เพราะว่าคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มายุคสมัยปัจจุบันเนี่ย มันบ่ใจ้ยอมกั๋น แต่ถ้าอย่างสมัยก่อนเนี่ย ป้อหลวงเกยอยู่วัดตั้งแต่อายุ 6 ปี๋อะ ฮู้ตั๋วเมืองก่อนตั๋วไทยอะ เกยร่วมกับเถระครูบาอาจ๋ารย์เปิ้น เวลาเปิ้นไปไหน เฮาติดต๋ามแล้วเฮาจ๋ำ อย่างเวลาจาวบ้านผิดกั๋นเนี่ย ปี้น้องต้านผู้ฟัง ยกหมู่ยกพวกตี๋กั๋น เวลาไปประชุมตี้ไหนก็ยกเก้าอี้ยกโต๊ะบุบหัวกั๋น ด่ากั๋น ประชุมตี้ไหนจ๋นแตกกั๋นหั้น เพราะว่าพื้นฐานก๋านศึกษาของคนเฮามันบ่เต้ากั๋น นี่อู้เถิงสมัยก่อน แล้วป้อหลวงเป๋นขะโยมก็ดี เป๋นเณรน้อยก็ดี โตยครูบาเจ้า ตุ๊ลุงเปิ้นไป ตุ๊ลุงเปิ้นจะจี๊กำเดียวนะ ยั้ง หยุดหมดอะ ปี้น้องต้านผู้ฟัง ถ้าเถียงกั๋น ตุ๊ลุงเปิ้นว่าหยุดนี่นะ ห้ามเถียงกั๋นเนี่ย ดักปิ้งอะ เนี่ย แต่มาสมัยปัจจุบันนี่ ปี้น้องต้านผู้ฟัง มันบ่ฟังกั๋น มันบ่ฟังกั๋น เนี่ย ถ้าเอาความกึ๊ดแต่ละคนน่ะ มาเป๋นตั๋วยึด มาเป๋นหลัก เอาวิสัยทัศน์ของแต่ละคน เอาประสบก๋ารณ์ของแต่ละคน เอามาวางหื้อเป๋นหลัก บ่ได้แตก เพราะแต่ละคนมันบ่ยอมกั๋น หลายๆ คนตี้เปิ้นบอกว่า ครูบาอาจ๋ารย์เปิ้นอู้ว่า คนเฮาเนี่ย แม้นว่าเฮาจะฮู้เยียะก็จ้างเต๊อะ เวลาเฮาไปหั้นไปนี่ เฮาต้องทำตั๋วหื้อเป๋นน้ำเกิ่งแก้ว จะไปหื้อมันแก้วใบนั้นน่ะ น้ำเต๋ม ถ้ามันเต๋มแล้วมันฮับอะหยังบ่ได้ละ มันเหมือนกับคนในยุคปัจจุบัน เป๋นน้ำเต๋มแก้ว ใผอู้หยังมันบ่สน ใผอู้หยังมันบ่เจื้อ มันบ่เจื้อ เพราะฉะนั้นเปิ้นก็เลยรณรงค์หื้อนำเอาศีลเอาธรรมเข้าชุมชน เข้าในจิตในใจ๋ของคนนะ ถ้าสังคมใด หน่วยงานไหน ในใจ๋ของคน ในใจ๋ของผู้บริหาร ในใจ๋ของคนตังหลายตี้อยู่ร่วมกั๋นนั้น มีศีลมีธรรม อยู่ในจิตในใจ๋ งานนั้นสำเร็จ เพราะเฮาตั้งใจ๋ทำ ก๋านจะทำหยังก็จ้าง มันต้องทำด้วยใจ๋ ปี้น้องต้านผู้ฟัง ถ้าใจ๋มันบ่สู้ เยียะอย่างใดมาตึงบ่นำแล้ว มันตึงบ่เสร็จ เพราะใจ๋มันบ่สู้นะ ถ้าเป๋นคนขึ้นหากิ๋นตังต้นไม้ เปิ้นจะบอกว่าขึ้นไม้บ่สุดยอด ขึ้นไปขึ้นไปมันเหนื่อย มันอิด มันบ่ไหว ลงไม้ละ เพราะฉะนั้นในสังคมชุมชนเฮา สามประก๋านก็คือวัด บ้าน โฮงเฮียน ตี้เฮาจะต้องร่วมกั๋นหื้อเป๋นนึ่งเดียว แล้วก็จ้วยกั๋นขับเคลื่อนสังคมนั้นๆ ไปสู่ความร่มเย็นเป๋นสุข ก๋านตี้สังคมนั้นจะอยู่ร่มเย็นเป๋นสุขนั้น จะต้องมีคุณธรรมเข้ามาเป๋นแกนหลักในก๋านขับเคลื่อน เพราะทุกอย่างเนี่ยมันขึ้นอยู่ตี้ใจ๋ ใจ๋เฮาเนี่ยสำคัญ ใจ๋เฮาเป๋นหัวหน้า ถ้าใจ๋บ่มีศีล บ่มีธรรม เป๋นคนใจ๋ดำ ใจ๋ขิ้น ใจ๋ค้อ ใจ๋กึ๊ดไปเลย กึ๊ดกั๋วเปิ้นล้ำ กึ๊ดกั๋วเปิ้นเหลือ กึ๊ดอิจฉาเปิ้น โอ้ มีหั้นสะปะสะเปด เพราะฉะนั้นกำตี้เปิ้นบอกว่าต้องเอาชนะใจ๋ตนเอง ถ้าใผเอาชนะใจ๋ตนเองบ่ได้เนี่ย ปี้น้องต้านผู้ฟัง มันตึงบ่เจริญ เพราะใจ๋เป๋นเหตุเนาะ ใจ๋เป๋นเหตุ มันสั่งหื้อปากเนี่ยว่าไปอะ โดยบ่กึ๊ดว่ากำตี้มันว่าออกไปน่ะ คนอื่นเปิ้นม่วนก่อ เปิ้นฟังแล้ว แล้วลองกึ๊ดเถิงตั๋วเอง ถ้าเปิ้นมาว่าหื้อตั๋วเก่าอะ มาว่าหื้อตนเองอะ เฮาม่วนก่อ เมื่อเฮาบ่ม่วน คนอื่นได้ฟังมันก็บ่ม่วนอย่างเฮานั่นเนาะ เพราะฉะนั้นเวลาเฮาจะทำหยังก็จ้าง เฮาต้องดู เฮาต้องผ่อ มัน เฮาเป๋นนักประดิษฐ์ เป๋นนักตกแต่งจัดสวนเอย ทำสถานตี้จัดมวยผ้า จัดสถานตี้ตี้ประกอบพิธีกรรมตางพุทธศาสนาอะ จัดไปตวย เฮาก็ผ่อไปตวย ปี้น้องต้านผู้ฟัง เตียวค้อยไป ถ้าเฮาดูแล้วว่า เอ๊ะ มันดูดีละ มันสวยงาม มันเป๋นระเบียบดี คนอื่นมาหันก็เป๋นอย่างอั้นนะ ปี้น้องต้านผู้ฟัง แต่ถ้าขนาดตั๋วเฮาแป๋งไปผ่อไป เอ๊ะ มันบ่เข้าท่า คนอื่นเปิ้นก็มาหันบ่เข้าท่า อย่างตี้เฮาหันนั้น เพราะฉะนั้นใจ๋ของคนเฮาเนี่ยมันจะเหมือนกั๋นอยู่อย่างเดียว ก็คืออันนั้นมันดีก็ว่าบ่ดี แต่ทางด้านความกึ๊ดมันวัดกั๋นบ่ได้ เพราะฉะนั้นถ้าจิตใจ๋เฮามีศีลมีธรรม ความหลงระเริงในตั๋วเองจะหดและหายไป ศีลธรรมเนี่ยสามารถขุด สามารถถล่มทลายสันดานของคนได้ เหมือนกับควายขวิดจอมปลวกนะ เพราะฉะนั้นเฮาต้องมีศีลมีธรรม ปี้น้องต้านผู้ฟัง และบอกหื้อลูกเต้าเหล่าหลาน ประพฤติตนอยู่ในศีลธรรม ในกรอบของศีลธรรม แล้วก็อู้เถิงเรื่องวัฒนธรรมประเพณี เจ้นปู่ย่าตายายเปิ้นปฏิบัติสืบต๋ามกั๋นมา แต่ว่าเฮาจะปฏิบัติอย่างใดก็จ้าง ถ้าเฮาเป๋นคนบ่มีศีลบ่มีธรรมอะ มันบ่สามารถจะปฏิบัติในสิ่งตี้นั้นๆ หื้อมันสำเร็จไปได้ บ้านวัดโฮงเฮียนจะต้องประสานกั๋น วัดคือแหล่งร่วมประสานสมานมิตร วัดคือแหล่งรวมจิตผลิตกุศล วัดคือแหล่งศึกษาศรัทธาประชาชน ควรตี้ทุกคนร่วมมนัสพัฒนา วัดจะดีเพราะบ้านหนุนทำบุญจ้วย บ้านจะสวยเพราะมีวัดเสริมเพิ่มราศี วัดก้าวถูก บ้านก้าวต๋าม งามชีวี บ้านจึงดี วัดจึงเด่น เป๋นมงคล พัฒนาอะหยังก็พัฒนาไปเถิด แต่มันบ่ประเสริฐเต้ากับพัฒนาจิต จะพัฒนาอะหยังก็ติด ถ้าว่าจิตใจ๋ของคนเฮาบ่พัฒนา วัดจะงามเพราะบ้านหนุนทำบุญจ้วย บ้านจะสวยเพราะวัดเสริมเพิ่มราศี วัดก้าวถูก บ้านก้าวถูก งามชีวี บ้านจึงดี วัดจึงเด่น เป๋นมงคล อันเนี้ยปี้น้องต้านผู้ฟังก็นำมาฝากเป๋นคติเตือนใจ๋ เป๋นข้อคิดหื้อกับปี้น้องต้านผู้ฟังไว้บอกหื้อลูกหื้อหลานหมั่นอู้หื้อเขาฟัง ถ้าลูกหลานเฮาใจ๋เหินห่างตางศีลตางธรรม โดยเฉพาะวัดวานี่ ทำน้อยนะ ปี้น้องต้านผู้ฟัง วัดจะเหมือนกับ ปี้น้องต้านผู้ฟังสังเกตหันก่อเถิงวันเนี่ย โอ้ หั้นเจดีย์เก่า ถ้าตี้ไหนเป๋นป่าเป๋นนี่น้อย ใผบ่กล้าเยียะหยัง เปิ้นเว้นเนี่ย เปิ้นฮ้องวัดห่าง อันนั้นเจดีย์เก่า พระธาตุเก่า ในอนาคตวัดบ้านเฮาเป๋นอันนั้น โอ้ อันนั้นแต่ก่อนน่ะ เป๋นวัดเนี่ยกะ เหีย อันนั้นศาลา อันนั้นโฮง อันนั้นกุฏิ โอ้ อันนั้นกุฏิตุ๊เจ้าหลวงนะ เหีย อันนั้นหอระฆังเนี่ย อันนั้นหอฉันเนี่ย ถ้าเฮาบ่จ้วยกั๋นน่ะ อนุรักษ์ฮักษาไว้อะ ปี้น้องต้านฟัง ในสมัยเจ้นลูกเจ้นหลาน มันจะเป๋นพิพิธภัณฑ์น่ะ วัดเนี่ย เออ เพราะนั้นต้องจ้วยกั๋น หื้อลดทิฐิ จ้วยกั๋นดูแล จ้วยกั๋นทะนุบำรุง ในสิ่งใดตี้มันบ่ดีอะ จ้วยกั๋นทะนุบำรุง นะ แล้วก็ส่งเสริมพระสงฆ์องค์เณรครูบาอาจ๋ารย์ตี้เปิ้นมีความสามารถ เปิ้นมีไหวพริบปฏิภาณ หื้อส่งเสริม เปิ้นจะมีก๋ำลังใจ๋ ปฏิบัติกิจของสงฆ์ เปื้อจะนำสิ่งดีๆ มาเถิงลูกเถิงหลานเฮาได้ในอนาคต พวกเฮาต้องจ้วยกั๋น ก็คือเฝ้าระวังในสิ่งตี้บ่ดี อย่าหื้อมาเกิดขึ้นกับในสังคมเฮา นี่คือเฝ้าระวังข้อตี้นึ่ง เฝ้าระวังป้องกั๋นสิ่งตี้บ่ดีจะมาเกิดขึ้นในบ้านเฮา แล้วก็จ้วยกั๋นทะนุบำรุงในสิ่งตี้ดีๆ ส่งเสริมพระสงฆ์องค์เณรหื้อเปิ้นศึกษาเล่าเรียนพระธรรมวินัย หมั่นไปฟังเตสน์ บ่ใจ้ว่าเปิ้นศึกษามาแล้วบ่มีใผสนใจ๋ วันศีลวันธรรมก็บ่ใค่ไปวัดเนี่ย เออ วันนี้วันพระเน่อ เปิ้นจะแสดงธรรม มีคนไปสองสามคน ตุ๊เจ้ามันก็บ่ใค่มีก๋ำลังใจ๋หรอก สมัยป้อหลวงเป๋นพระนี่ ป้อหลวงไปเตสน์ ป้อหลวงเป๋นพระตี้เตสน์ได้พ่องปอสมควร ม่วนบ่ม่วนก็โห่เป๋นตั้งๆ อะ แต่ถ้าใผบ่ดักฟังนี่ ป้อหลวงหยุดเลย อายุ วัณโณ สุขัง พลัง เปียสัง คะตาน เหาะปิ๊กละ เพราะฉะนั้นเฮาไปไหนจะต้องมีคนฟัง นิมนต์เฮาไปลูก ถ้าบ่มีใผฟังเปิ้นตึงบ่นิมนต์ เมื่อเฮาไปเตสน์แล้วเปิ้นบ่ฟังนี่ เปียสังฆทานปิ๊กเลย เออ เนี่ย ปี้น้องต้านผู้ฟัง งานทุกงาน บ่ว่าจะเป๋นงานทำบุญหยังก็แล้วแต่ ในยุคปัจจุบันเนี่ย มักจะมีเจ้าภาพเปิ้นนิมนต์พระสงฆ์องค์เณรไปหื้อข้อธรรมะ ไปบรรยายธรรมะ ก็หื้อตั้งใจ๋ฟัง งานนึ่งก็ได้ข้อ ถ้ามีสองงานก็ได้สองข้อ เวลาฟังก็หื้อตั้งใจ๋ฟัง แล้วมันจะได้ปัญญา พอมีปัญญาเพิ่ม มีความฮู้เพิ่ม สติเฮาก็มีก๋ำลังนัก ตี้จะขับเคลื่อนตนเองไป แต่ถ้าเฮายังดิบบ่ลังตันดื้อแพ่งเนี่ย เปิ้นว่าดีก็แล้ว บ่ดีก็แล้ว มันตึงบ่เอาหยังสักอย่าง เหมือนกับกวางบ่ขึ้นกอนน่ะ เอาไม้พันจิตังหน้าถอยหลังติ๊กๆ บ่ได้กิ๋นแล้ว อั้นบ่ตันกิ๋นเปิ้นละ แล้วมาโต้ษว่ากำหยังกูบ่ล้ำบ่เหลือเอี้ย อันนั้นกูก็ทำ อันนี้กูก็ทำ บ่หันได้หยัง ก็ตั๋วทำบ่าแต๊ ไม่ไปได้หยัง เหมือนกับเฮาทำก๋านเกษตรอะ ต้องขอสุมาอภัย มีเสียงอาไห้อาแหม เพราะมันยังบ่หายเตื้อ ปี้น้องต้านผู้ฟัง เรื่องคอกับข้อเนี่ย มันใจ๊เวลาเมินอยู่ ก็หมอเปิ้นห้ามบ่หื้ออู้นัก แต่มันอดบ่ได้ ซ้ำปากบ่ดี ใค่อู้ อยู่ไหนใค่อู้ ใค่อู้ ถ้าเปิ้นหื้อเวลาน้อยก็บ่เอาน่ะ เปิ้นว่าขอป้อหลวงมากำเต๊อะ จะหื้อผมอู้กี่ชั่วโมง วันพูกนี้จะหื้อขอป้อหลวงอู้ชั่วโมงเนาะ มาไงชั่วโมง ช่วงก่อนเตี้ยงชั่วโมง ช่วงบ่ายแหมชั่วโมงน่ะ เฮาบ่ไป ถ้าเฮาไปแล้วต้องเหมาเป๋นเพิงเข้าตอน อย่างไปกรุงเทพฯ น่ะต้องอู้ตั้งแต่ 9 โมงเถิงเตี้ยง หรือถ้าต๋อนบ่ายก็ต้องอู้ตั้งแต่บ่ายโมงไปจ๋นเถิง 3 โมงเกิ่ง ถ้าเฮาอู้ชั่วโมงเดียวเฮาบ่ไป มันเป๋นคนขี้อู้ ปากบ่ดี อยู่ไหนก็ใค่อู้นั่นน่ะ บุญเป๋นเงาเฝ้าติดต๋าม เฝ้าต๋ามติด บุญเป๋นมิตรในทุกที่ บุญคอยจ้วยเหลือเอื้ออารี บุญทำหื้อป๊นราคีปลอดจากโพยภัย เกิดในตี้ดีนั้นมันตึงดีแน่ คนตี้เกิดในตี้แย่ก็ดีได้ เกิดตี้ดีแล้วแย่มีถมไป ใผจะเกิดตี้ไหนๆ ก็ดีได้ ถ้าใฝ่ดี คติกำสอนของครูบาอาจ๋ารย์ต้านเกยกล่าวไว้ว่า อย่าหูเบา อย่าเอาแต่ใจ๋ อย่าแก้ไขแต่คนอื่น อย่าฝืนกฎธรรมชาติ อย่าประมาทในชีวิต อย่ายึดติด กับสิ่งตี้บ่ใจ้ของของเฮา อันใดตี้มันบ่ใจ้ของของเฮาอะ ปี้น้องต้านฟัง ก็คือมันบ่ใจ้ของเฮาอะ ก็จะไปยึดติดมัน มันมีปัญหาเดือดร้อนตึงวันตึงวัน เพราะคนเฮาไปยึดติดในสิ่งตี้บ่ใจ้ของตั๋วตั๋วเก่า เป๋นต้นว่าของเปิ้นฮักเปิ้นหวงเนี่ย ไปแย่งไปชิงไปลู่เอาของเปิ้นอะ ซ้ำคนบ่ตันได้สักกำอะ โดนมีดเสียบเหียอะ ใผผู้ใดมีศีลเป๋นปิ่นแก้ว ประดับแล้วล้ำเลิศประเสริฐศรี ทั้งบุรุษถ้วนทั่วมวลสตรี ศีลบ่มีเสื่อมยศบ่งดงาม ศีลเป๋นเดิมเสริมบุญคุณประกอบ บ่จื้นจอบ สูงส่งด้วยองค์สาม ก๋ายวาจ๋าพร้อมจิตจริตงาม บ่มีความโศกเศร้าทุกข์เจ๊าเย็น เมตต๋าเป๋นคุณธรรมค้ำจุนโลก ให้สว่างโศกพบสุขไร้ทุกข์เข็ญ ความริษยาพาโลกหื้อลำเค็ญ ความร่มเย็นเป๋นสุขจักเกิดขึ้นด้วยเมตต๋า เพราะเมตต๋าการุณค้ำจุนโลก กำจัดโศกสว่างตุ๊กข์เป๋นสุขี ตุ๊กข์ทั่วหน้ามวลสัตว์สวัสดี ไร้เบียดเบียนเฆี่ยนตี๋ปาณีรัก มีแต่จักสร้างสรรค์ต่างหรรษา โลกธาตุขาดธรรมหรือเมตตา ทั่วโลกาจักพบแต่อันตราย ริษยาต๋าร้อนแน่นอนนัก โลกนี้จักไร้ค่าพาฉิบหาย บ่มีผูกมิตรคิดทำลาย มุ่งแต่ร้ายตัดรอนบ่ผ่อนเบา หันใผผู้อื่นดีกว่าต๋นขนหัวลุก ใจ๋บ่เป๋นสุขเพราะอิจฉา จิตใจ๋ใฝ่ชั่วและมัวเมา จะปะแต่ความเศร้าทุกข์ระทม จิตใจ๋ตมตอม นี่ กำครูบาอาจ๋ารย์เปิ้นว่าไว้มันแม่น ปี้น้องต้านผู้ฟัง อ่ะ ก่อนตี้จะปะกั๋น อู้กั๋นม่วนแต๊ๆ แต่ว่ามันอู้นักบ่ได้ ก็เดี๋ยวจะไอ ก็เดี๋ยวเสียงจะหาย หมอเปิ้นห้ามป้อหลวงอย่าไปอู้นักนะเน่อ ไอ้หนอ ถ้าป้อหลวงอู้นักนะ บ่เจื้อหมอนะ ก็ได้นอนโฮงยาเน่อ ไอ้หนอ หมออู้คู่ไว้นะ อ้าว ปะกับเทปเก่าสักกำเน่อ ปี้น้องต้านผู้ฟัง อดใจ๋ฟังเอา ถ้าป้อหลวงเอาอันอื่นมาเปิดก็เดี๋ยวคนไหลหนีเหมาะ ต้องเปิดฟังเสียงตั๋วเก่า เสียงของป้อหลวงนะ อันเก่าก็จ้าง ใหม่ก็จ้าง ฟังได้หมดไอ้หนอ ฟังหื้อมันหายง่อมบ่ดายวะ อ่ะ ก็ต๋ามใจ๋ ถ้าอยากฟังมันหายง่อมก็เปิดหื้อฟัง อ่ะ เจิญครับ เดี๋ยวมาปะกั๋นใหม่ มาเก่า ใค่มั่งมี หรือว่าใค่ร่ำใค่รวย อย่าเป๋นคนขี้คร้าน อยากจะเยียะก๋าน หรือว่าใค่ทำงาน จะไปเป๋นคนนอนตื่นขวาย คนตี้นอนตื่นขวายนี่ใผตึงบ่ประสงค์อะ จะจ้างมันเยียะหยัง ใผก็บ่จ้างอะ เปิ้นผ่อข้าม โอ้ มันลุกขวาย บ่ตันกิ๋นอะ บ่ได้กิ๋นหยังกับเปิ้นอะ สมัยโบราณเปิ้นบอกว่า ถ้าใผใค่กิ๋นผักยอดเก๊า หื้อลุกเจ๊าๆ ถ้าเฮาลุกขวายจะไปเก็บผักมาแก๋งนี่ บ่ตันได้กิ๋นนะ ปี้น้องต้านผู้ฟัง เหลือกะตอมันนะ ค่าวฮ่ำกำบ่าเก่า คนเฮามนุษย์เกิดเกิดต๋ายต๋าย หาตี้สบายตี้ไหนบ่ได้ มัจจุราชกรรมจักนำมาใก้ จักต๋ายวันใดบ่ฮู้ เมื่อเถิงคราวกรรมมันมาส่งยู้ เถิงเฮาทุกผู้นายคน บ่ว่าคนตุ๊กข์ คนมีคนจ๋น เจ้าคนนายคน ก็ต๋ายหมดเสี้ยง ก็ต๋ายหมดเสี้ยง อันนี้เป๋นความจริง ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย ทุกคนตี้เกิดมาเนี่ย เมื่อเฮามีเกิด มันก็มีความเปลี่ยนแปลงแปรผันในท่ามกลางท่ามปลาย แล้วในที่สุดก็จะต้องแตกสลายก๋ายเป๋นขี้เถ้า ก๋ายเป๋นขี้ดิน นะ บ่ว่าเฮาจะอยู่ตี้ไหน เฮาจะเป๋นเศรษฐีมีเงิน จะเป๋นคนยากจน จะเป๋นคนขอทาน จะเป๋นคนอย่างใดก็แล้วแต่ บ่สามารถตี้จะหนีความต๋ายไปได้ เมื่อเถิงคราวกรรมมันมาส่งยู้เฮาทุกผู้นายคน บ่ว่าตุ๊กดีมีจ๋น เจ้าคนนายคนก็ต๋ายหมดเสี้ยง ต๋ายเหมือนกั๋นหมด อันเนี้ยเป๋นอุทาหรณ์สอนหื้อ ว่าในขณะตี้เฮาเกิดมาเป๋นคน เฮาอยู่เมืองคนเนี่ย เฮาจะต้องฮักกั๋น เฮาจะต้องฮัก แล้วก็มีความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียว บ่ถือโต้ษโกรธใผผู้ใด วันใดตี้เฮาเผลอพลาด ทำความบ่ดีก็หื้อรำลึก นึกเถิงว่าสิ่งนั้นมันบ่ดี ต่อไปจะไปเยียะแถม หื้อตั้งต๋นหื้อเป๋นคนดีของลูกของเต้า ตั้งต๋นหื้อเป๋นคนดีของลูกของผัว ของลูกของเมีย เป๋นผัวก็หื้อเป๋นตั๋วอย่างหื้อเมีย เป๋นเมียก็เป๋นตั๋วอย่างหื้อผัว หื้อเคารพนับถือกั๋น มันเถิงจะอยู่เย็นเป๋นสุข แล้วก็เป๋นแบบหื้อบ้านใก้บ้านหิมได้ ได้เป๋นตั๋วอย่างหื้อลูกหื้อหลาน ต๋ายนั้นมันเรื่องง่าย ปี้น้องต้านผู้ฟัง รถจนเสาไฟฟ้าตึ้มลวดต๋าย ขี่รถข้ามถนนบ่ผ่อซ้ายบ่ผ่อขวา รถจนตึ้มก็ลวดต๋าย แต่ว่าจะเกิดเนี่ยมันยาก ปี้น้องต้านผู้ฟัง ต๋ายมันง่าย จะเกิดน่ะมันยาก ในโอกาสตี้เฮาเกิดมาเป๋นคน ทุกคนมีบุญเก่า ถ้าคนบ่มีบุญนี่บ่ได้เกิดเป๋นคน เมื่อเฮาเกิดมาต๋ามนาบุญ เมื่ออดีตจาติปางก่อน จาตินี้เฮาก็ต้องสั่งสมบุญไว้ สั่งสมบุญไป เตื้อเล็กเตื้อน้อย ก๋านทำบุญก็มีหลายอย่างหลายอัน แต่ละอย่างแต่ละอันตี้เฮากึ๊ดจะทำก็หื้อทำด้วยความตั้งใจ๋ บ่ใจ้จ๋ำใจ๋ทำ เขามาจวนนะ ถ้าเขาบ่จวนตึงมา นี่เป๋นต้น มันบ่ได้กุศล ถ้าเฮาทำด้วยความตั้งใจ๋ ปี้น้องต้านผู้ฟัง เป๋นกุศลอย่างมากมายมหาศาล อันนี้เป๋นสิ่งตี้ขอฝาก ว่าในโอกาสตี้เฮาเกิดมาเป๋นคน ซึ่งมันเกิดยากจะต๋าย เกิดยากขนาด มันยาก ต๋ายมันเรื่องง่าย เพราะฉะนั้นเฮาก็ต้องร่วมกั๋นทำความดี มีความสมานฉันท์ มีความฮักความสามัคคี ทำตั๋วอย่างหื้อเป๋นแบบอย่างแก่ลูกแก่หลาน แก่คนในสังคมชุมชนของตั๋วเอง อยู่ก็หื้อเปิ้นม่วนอกม่วนใจ๋ จะหนีไปก็หื้อเปิ้นเสียดาย หื้อเปิ้นเอิ้นจ๋าเถิง เอ้ย กึ๊ดฮอดบ่าน้อย กึ๊ดฮอดบ่านาย กึ๊ดฮอดลุงนั้น กึ๊ดฮอดอ้ายนี้ มันอยู่บ้านเฮาหยังมาม่วนเนี่ย บ่ใจ้ว่า เออ มันไปก็ดี ต๋ายก็ดี ทำหื้อเปิ้นเบาอกเบาใจ๋ อย่างนี้บ่ใจ้ บ่ใจ้ค่าของคนเฮา เถิงจะเป๋นเจ้าจ๊างหรือมหาเศรษฐี ถ้าจื้อเสียงบ่ดี บ่มีใผอวดอ้าง จื้อเสียงเฮาดี เถิงแม้นนอนต๋ายกระด้าง ก็มีคนอวดอ้างยินดี อันนี้ก็เปรียบเปรยหื้อฮู้ว่า แม้นว่าจะมั่งมีเถิงขั้นเป๋นเศรษฐี แต่เป๋นคนบ่ดีอะ ปี้น้องต้านผู้ฟัง มันเป๋นคนบ่ดีอะ มันจะรวยขนาดไหนก็แล้วแต่เน่อ บ่มีใผซอบ บ่มีใผสู้ คนบ่ดีนี่นะ มันจะร่ำจะรวย จะมั่งจะมีนะ ก็แล้วแต่ แต่มันบ่ดีอะ ไปตี้ไหนใผก็ตึงบ่ชอบ แต่ถ้าเฮาเป๋นคนดีมีคุณธรรม แม้นว่ามันบ่มีหยัง ไปตี้ไหนเปิ้นก็ชอบ แม้นว่ามันจะเสี้ยงอายุต๋ายไป ก็จะมีคนยกย่องสรรเสริญ เอ้ย กึ๊ดเถิงหามันน้อ มดง่ามมักน้ำมันหมู ศัตรู๋มักใส่โต้ษ คนขี้โกรธมักเสียเข้าเสียของ คนจ๋องหองบ่มีเปื้อน คนบ่ล่งบ่เลื่อนเปิ้นจังสลิด คนมีความผิดจั้งแป๋งหน้าโศกเศร้า คนตี้มักเหล้าก็มักจิ๊นมักป๋า เป๋นอาหารมันน่ะเนาะ แก้มเหล้า แม่มานเปิ้นมักส้ม คนเฒ่าขี้จ่มลูกหลานจัง คนขี้จิ๊บ่มีเปื้อนป๊อง คนมักแต่งมักย่องบ่มีสตางค์ เออ อันใดงามๆ มันก็ซื้อมาใส่ประดับตั๋วมันเนี่ยหมด มันก็เลยบ่มีสตางค์ ตี้ใดเปิ้นบ่เจิญ บ่ควรดีไป เออ อันนี้สำคัญน่ะ ปี้น้องต้านผู้ฟัง บางที เปิ้นบ่ได้เจิญ เป๋นงานเฉพาะของเปิ้น เฮาไป เปิ้นบ่ได้ตระเตรียมไว้ต้อนฮับเฮา โลภก๋านโลภงานเตี้ยงจักได้เป๋นดี ถ้าใผไปโลภอิตถีนารี ใค่ได้กิ๊กอี้เนาะ ไปมีเมียไว้หลายๆ คนนี่นะ บ้านหั้นก็มี อำเภอนั้นก็มี ตี้ปู๊นก็มี ตี้เพ่ก็มี คนประเภทนี้ครูบาอาจ๋ารย์บอกว่าจะได้เป๋นขี้ข้าว่ะ ปี้น้องต้านผู้ฟัง จะได้เป๋นขี้ข้าในอนาคต มีจ้านหน้าจ้านเนี้ยไอ้ลูก คนโลภก๋านโลภงานจักได้เป๋นดี เนี่ยก๋านทำงานหมั่นขยันหมั่นเพียรนี่นะ จักได้อยู่ดีกิ๋นดี มีสตางค์ใจ๊ โลภอิตถีนารี มีเมียหลาย จะได้ก๋ายเป๋นขี้ข้า โลภเสื้อโลภผ้าจั้งวินาศฉิบหาย เลี้ยงหมูตั๋วเดียว เปิ้นว่าจะใหญ่เต้าควาย เลี้ยงหมูหลาย เปิ้นว่ามักจะก๋ายเป๋นจ้อน อันนี้ป้อหลวงเจอมาละ ประมาณเมื่อปี๋ 2548 จ๋ำบ่ได้ว่าเดือนหยัง เปิ้นมอบหมูหื้อ 48 ตั๋ว ปี้น้องต้านผู้ฟัง 48 ตั๋ว บ่ได้กึ๊ดเถิงว่าหมูมันจะต้องกิ๋นอาหาร ก็มากึ๊ดเถิงว่าหมู 48 ตั๋วเนี่ย ถ้าเฮาขายตั๋วละอย่างน้อยๆ 2,000 เนาะ ก็จะได้เงินตางอั้นตางอี้ ก็จะเอามาเปาะมาฮอมเป๋นเงินก๋องทุน สมทบก๋องทุนแม่ของแผ่นดินอี้เนาะ เอา ปี้น้องต้านผู้ฟัง เป๋นก๋านกึ๊ดผิดขนาด เพราะว่าหมูมันกิ๋นข้าว กิ๋นแกบ วันใดถ้าว่าแกบบ่มี ข้าวบ่มี อาหารบ่มีหื้อมัน มันฮ้อง หมู 48 ตั๋วมันฮ้องดังสนั่นปั่นปื๊นหน่อย อยู่ไหนมาถ้าฟัง ก็เลยเป๋นจ้อนไปจั๊ดเมินอะ เลี้ยงหมูหลาย เปิ้นว่าจะก๋ายเป๋นจ้อนเป๋นแต๊ปี๋นั้น แผ่ไมตรีคบท่านเหล่าบัณฑิต ไว้เป๋นมิตรเราเถิดเกิดราศี ทำสิ่งใดจะได้ไม่ราคี คบคนดีเป๋นศรีสง่างาม ชนะอื่นหมื่นแสนแม้นร้อยครั้ง แต่ถ้ายังแพ้กิเลสและเหตุผล ไม่ยิ่งใหญ่ไปกว่าปัญญาชน ผู้ข่มจิตพิชิตตนเพียงหนเดียว ก็อันนี้เปิ้นเขียนมาแล้ว เปิ้นเป๋นคนไทย โดยปี้น้องต้านผู้ฟัง ว่ารายก๋านของป้อหลวงเนี่ย สาระธรรมกำเก่า ค่าวฮ่ำอะหยัง ตั้งแต่ก็อู้ไทยเนาะ อู้เมืองไปปะแลดไทย อู้ไทยมาปะแลดเมือง เพราะว่ารายก๋านของป้อหลวงนี่คนไทยก็ฟังนะ ปี้น้องต้านผู้ฟัง ไปกรุงเทพฯ เขายังเปิดฟัง เขายังตกใจ๋ โห มันไปฟังได้ ได้สถานีวิทยุไป มาเผียวเพ่เนาะ เป๋นว่าเปิ้นฟังในอินเทอร์เน็ต ฟังทางอินเทอร์เน็ต เนี่ย ตี้อ่านไปตะกี้นี่คือปี้คนตี้อยู่สุพรรณบุรี เปิ้นเขียนส่งมา ต๋อนนี้เอาอ่านหื้อฟังแล้วเนาะ เอาอ่านหื้อฟังแล้ว แล้วก็ป้อหลวงบ่ได้ไปจัดรายก๋านตางสถานี ตี้ห้องส่งสถานี นั่งจัดรายก๋านตี้บ้าน ถ้าต้านใดจะโทรเข้ามาก็โทรตี้หมายเลข 053 110 638 053 110 638 ถ้าโทรเข้ามือถือนี่มันโทรยาก ถ้าคนบ่คล่องนี่นะ ป้ออุ๊ยแม่อุ๊ยโทรบ่คล่อง โกดอยู่หั้น ประนมหัตถ์นมัสการผ่านพระพุทธ บริสุทธิ์งดงามต๋ามวิถี พระสงฆ์ผู้งดงามด้วยความดี คือสิ่งที่เราน้อมนำจำใส่ใจ ไม่ควรไหว้ด้วยกายเราเพียงเท่านั้น แต่ควรมั่นในหลักธรรม นำนิสัย ทำความดีละชั่วเกรงกลัวภัย บาปใดๆ อย่าใกล้ชิด จิตงดงาม อันศีลทานภาวนาอย่าเลยละ อุตสาหะสืบสร้างทางสวรรค์ นิสัยส่งคงนิพพาน ไม่นานครรภ์เกษมสันต์ แสนสุขสิ้นทุกข์ภัย มนุษย์เราจะได้ดีเพราะใจสูง เลิศกว่าฝูงเดรัจฉานเพราะการสาม การสามคือหยัง คือก๋าย วาจา ใจ๋ คบไตรงาม พยายามฝึกฝนให้ตนดี ติเตียนตนค้นหาผิด วินิจฉัยชำระใจให้ผุดผ่อง อย่าหมองสีกำจัดบาป ทำแต่บุญพูนทวี ให้เกิดมีเลิศล้นจนตั๋วต๋าย อันนี้ของปี้น้องสุพรรณบุรีเนาะ ของปี้น้องสุพรรณบุรีตี้เขียนส่งมา ก็มาอ่านหื้อฟังแล้วนะ แม้เนื้อหนังเราฝังเผา เปื่อยเน่าหมด เกียรติยศยังคงอยู่ไม่รู้หาย คุณความดีคือจื้อเสียงที่เคียงก๋าย แม้นตั๋วต๋ายปวงประชาเฝ้าอาลัย เอาความดีเป็นแกนกลางของชีวิต เอาความคิดเป็นเครื่องช่วยอำนวยผล เอาการงานเป็นกลไกภายในตน นี่แหละคนมีคุณค่าราคางาม มีสุภาษิตคติเตือนใจ๋ต๋อนนึ่งตี้เฮาและต้านตังหลาย ควรจะนำมาเป๋นข้อคิดประดับสติปัญญาตน เปื้อหื้อฮู้จักตนเอง อันจิตใจ๋ของคนเฮานี่บางครั้งก็เป๋นมาร บางครั้งก็เป๋นคน บางเตื้อก็เป๋นพระ จับใส่ซ้ำเตื้อก็เป๋นเตวดา บางเวลาก็เป๋นพรหม คนเฮานี่ปี้น้องต้านผู้ฟัง เป๋นไปได้กู้อย่างต๋ามกาลเวลาของชีวิต ครูบาอาจ๋ารย์เปิ้นจะกล่าวเป๋นภาษิตไว้ว่า จะปลูกพืชก็ต้องเตรียมดิน จะกิ๋นก็ต้องเตรียมอาหาร จะพัฒนาก๋านงานก็ต้องเตรียมคน จะกระทำก๋านใดก็แล้วแต่ จะหื้อมันได้ผล ก็ต้องมีก๋านพัฒนาตี้จิตใจ๋ของตั๋วเอง ก็ต้องมีก๋านพัฒนาตนเองเหียก่อน ก่อนตี้เฮาจะไปพัฒนาคนอื่น อันนี้ก็เป๋นเรื่องตี้นำมาฝาก ข่าวเรื่องศีลห้าข้อ โดยหลวงป้อตุ๊ลุงบุญปั๋น บุญญธรรมโม ภิกขุวัดพระนอนแม่โป่ง เปิ้นเขียนแต่งหื้อเมิน วันนี้ก็จะเอามาอ่านหื้อฟังแถมรอบนึ่ง โอวาตัง กายังเลิศล้น บ่ผิดแผกพ้นวินัย กองศีลคนเฮามนุษย์ จุ่งตั้งใจ๋หนิม หื้อกึ๊ดคะนิง ก๋ำเวรบาปกล้า เกิดมาซ้ายก๋ำ กระตำล่วงหน้า บ่มีเวลาจะยั้ง เวียนว่ายเวียนต๋าย ก๋ำเวรอันนั้นมาปังตอบซ้ายตี้ลุน ตั้งต้นใหม่เต๊อะ หื้อมันหายสูญ จุ่งกระตำบุญ ถือเอาศีลห้า อย่าเบียดเบียนกั๋น ก๋ำเวรบาปกล้า บ่ควรดีทำเลิกเต๊อะ หันเปิ้นมีของเงินทองเปื้อเลอะ อย่าลักโลภได้ชิงเอา ลูกเมียเปิ้นนั้น อย่าได้กวนเก๋า ลู่ชิงเอา เป๋นจู๊ร่วมข้าง อย่าจุเขาหลง เข้าดงป่ากว้าง จุผัวจุเมียเป๋นฮ้าง จุเปิ้นสิบหาย อันใดบ่ค้าง ก๋ำบาปกล้าตวยตัน สุรายาพิษนี้ก็เหมือนกั๋น ก่อความรำคาญ เดือดฮ้อนจาวบ้าน เอี่ยวบุบเอี่ยวตี๋ บ่ดีเสี้ยงต้าน ดวงศีลดวงธรรมบอกไว้ ต้นเหตุของมันเป๋นอย่างนี้ไส้ หมู่เฮาบ่ได้สุขบาน หมู่ชอบเล่นจู๊นี้ก็เหมือนกั๋น ต้นงิ้วหนามดำ หนีตึงบ่ป๊น หมู่หมาปากกอง มันไล่ขบก้น หล่นขึ้นบนต้นงิ้ว หมู่ก๋าปากตอง มันซ้ำมาลิ้ว สับลากติ้วตังบน เลือดเยาะเลือดย้อย อาบลงยังต๋น ต้นงิ้วหนามคม งอขึ้นตังปิ้น หื้อมีขันตี๋จะไปใจ๋หิ้น ก่อความวุ่นวายสะต๊อน อวดฮู้เป๋นหัว จาวบ้านเดือดร้อน บ่เป๋นกลุ่มก้อนกั๋นไป แตกเป๋นเหล่าก๊ก บ่สบายใจ๋ กึ๊ดสังอันใด มีก้าจะยุ่ง ขอสร้างความสุข ปอหื้อมันกุ้ม จีวิตใผมันเต้านั้น บ่เมินก็ต๋าย มีใผพ่องนั้น อยู่ก้ำโลกล้าเมืองคน หื้อฮักกั๋นไว้ เมื่อเฮายังต๋น อย่าไปยุยงจ๋าขวัญเล่าหน้า เกิดมาร่วมกั๋นในขงแหล่งล่า ตานฮอมกั๋นมาตี้วัด ได้โขดหื้อกั๋น บ่ว่าน้อยนัก ควรยกโต้ษหื้อกั๋นไป อารมณ์คนนั้นบ่ว่าใผๆ บางทีว่าไปบ่กึ๊ดถี่ถ้วน จะไปถือกั๋น กึ๊ดไปกว้างๆ บ่เป๋นประโยชนะ หื้อฮักแปงกั๋น จักได้เปิ้งปะยามเมื่อได้ เมื่อยไข้ต๋ายนอน ก็เปิ้งปี้น้องจาวบ้านตังผอง จ้วยกั๋นไปฮอม ถวายตานไปหื้อ กั๋นเขาว่าหยัง หื้อดักจื้อกื้อ อย่าถืออย่าตือทิ้งละ คนมีความอดย่อมได้เป๋นพระต๋นแก่นกล้าบุญเรือง เก้าอด 10 เยื้อน นั่งแต้นคำเหลือง กำโบราณเมืองว่าไว้เน่อเจ้า ต่อนี้ไปแถม ผัวเมียกู้เฝ้า จ๋ากำนักเบาจ่มฟ้อง หื้อมีขันตี๋เน่อนายนาดน้อง ฝากผีฝากไข้กั๋นไป ฮ่วมสุขฮ่วมตุ๊กข์ ใผบ่ว่าใผ ปึกษากั๋นไป เข้ากั๋นล่องๆ ฝ่ายตังตั๋วแม่ญิง อย่ามักนุ่งย้อง หื้อเก็บเงินทองเอาไว้ เมื่อเฮาแก่ตั๋วจักได้เอาใจ๊ ยามเมื่อแก่เฒ่าชรา ป้อจายนั่นแหละ หื้อหมั่นฮิหา กั๋นได้เงินมา มอบหื้อกู้เฝ้า จะไปคบกั๋นเล่นไพ่กิ๋นเหล้า กัญชายาเมาขอย้าง เล่นจู๊จักกั๋น จักได้เป๋นฮ้าง ผิดศีลข้อห้ากาเม ข้อศีลห้ามไว้ อย่าได้ใจ๋เหว จะไปกึ๊ดเตผัวเมียร่วมข้าง ผัวดีเมียดีใผก็อวดอ้าง ต๋ามกำโบราณว่าไว้ ผัวเกี้ยวเมียแสง เงินคำบ่ไร้ จักไหลริ่งเข้ามา ผัวเผตเมียยักษ์ ด่ากั๋นหมู่หมา คิงๆ ฮาๆ มันใจ๊บ่ได้ เบี้ยหอยเงินทองตึงบ่มาใก้ ฮ้อนเหมือนฟืนไฟอ่าวลุก ตกปางปายลูน ก๋ายเป๋นคนตุ๊กข์ ปาถุงห่อข้าวขอตาน ผัวเมียฮ่วมฮัก จุ่งหื้อฟังกั๋น จะไปฟังกำเล่าเหนือเล่าใต้ ต๋าเฮาบ่หัน จะไปนับได้ เจื้อกำไปส่อฟ้อง เขาจุผิดกั๋น ผัวเมียฮ่วมซ้อน มันมีอย่างอี้คนเฮา บ่หันแน่แต๊ จะไปเจื้อฟังเขา จะไปหูเบา เอาแน่บ่ได้ บุญญธัมโม ขอสารกราบไหว้ เมื่อจ๋ากำใดต่ำจ๊า ได้เขียนกลอนสาร เป๋นกำหยาบจ๊า ขออภัย เพราะข้าหวังดี ขออภัย ขอหื้อญาติโยม วงศาปี้น้องสุขเกษมศรี สุขภาพดีเกษมจื้นหน้า เคราะห์เจ็บเคราะห์เป๋น ภัยเวรบาปกล้า อุบาทว์โรคาสิ่งร้าย เคราะห์อย่ากังวล ถอยหนเคลื่อนย้าย อย่าเตียวต้องฝ้ายมาลุม เหมือนหยาดแห่งน้ำตกใส่โกสุม ดอกบัวปทุม บ่ติดอยู่ใต้ ก้ำศาสนาองค์คำตี้ไหว้ หื้อรุ่งเรืองไปอย่าละ หื้ออยู่ด้วยศีล กิ๋นด้วยธรรมะ สนุกจื้นหน้ากั๋นไป คุณพระพุทธ คุณพระธรรมะ คุณพระสังฆะ แก้วสามตะไหล ผูกไว้ดวงไทย จิตใจ๋แห่งข้า จิตใจ๋แห่งข้า อันนี้ก็เป๋นกำกลอนกำค่าว เรื่องศีลห้า ตี้จริงถ้าเฮาเอาจ๊อยนี่จัดม่วน ปี้น้องต้านผู้ฟัง อ่ะ มา ก็ผ่านไป ปี้น้องต้านผู้ฟัง เป๋นช่วงๆ ก็มาฟังเทปเก่าพ่อง มาเข้ารายก๋านฟังป้อหลวงพ่อง ก็ต้องพัก ปี้น้องต้านผู้ฟัง ถ้าจะเอารายก๋านอื่นมาคั่น ก็ได้ปี้น้องต้านผู้ฟังเดือดทำละ เออ ไม่กำเดียว ยังบ่ตันหลับเตื้อ เอาอื่นมาออกเสียละ ปิดวิทยุ ไม่กำเดียว แต่ถ้าฟังบ่เต้า ก็เลยเอาเทปเก่าตั๋วเก่าเนี่ยมาคั่นเป๋นช่วงเป๋นช่วงไป ก็ต้องขอสุมาอภัยตวย เพราะว่าอู้เมินบ่ได้ มันเหมือนกู้เตื้อ แต่ว่าแถมสักประมาณเดือนเนี่ยน่าจะดีขึ้น ต๋อนนี้ก็เริ่มดีขึ้นละ ก็ปฏิบัติฟังกำเปิ้นบอกหื้อ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ หรือว่าหลัง มช. ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ก็เป๋นสถานีของปี้น้องต้านผู้ฟังทุกท่านเป๋นเจ้าของ เฮาจะต้องจ้วยกั๋นทะนุบำรุง ถ้าเฮาบ่ได้ทะนุบำรุง กำเดียวโซ่ โซ่ ก็ขอขอบคุณปี้น้องต้านผู้ฟังตี้ฟังจากหลายพื้นที่ บ่ว่าจะเป๋นฟังตางวิทยุ ฟังตางไลน์ ตางเฟซ ตั้งแต่จังหวัดแป้ น่าน ละปูน ลำปาง เจียงฮาย เมืองป๊าว เจียงใหม่เฮานี่มีเมืองป๊าว เมืองฝางนี่เป๋นบางช่วง เจียงฮายก็บางช่วง บางตี้ ปี้น้องตางบนดอยนี่ฟังได้ชัดเจน ตางลำปางนี่ตี้อยู่สูงหน่อยฟังได้ชัดเจน ปี้น้องตี้ฟังตางเฟซตางไลน์ตี้กรุงเทพมหานครก็ฟังได้ชัดเจน บ่มีหยังมากวน ปี้น้องตี้อยู่ระยอง ปี้น้องตี้อยู่จังหวัดเพชรบุรี ก็ติดต๋ามฮับฟังรายก๋านนี้ รวมไปเถิงปี้น้องตี้อยู่ราชบุรี สุพรรณบุรี นะ ก็ติดต๋ามฮับฟังรายก๋านนี้ตางเฟซตางไลน์ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ก็ได้มาปบปะกับปี้น้องต้านผู้ฟัง นำเอาสาระสปะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง มาเป๋นกู้เป๋นกีม ก็มาเปลี่ยนบรรยากาศ หลังจากปี้น้องต้านผู้ฟังได้ฟังสาระ อะหยังต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน และผู้จัดรายก๋านของสถานี หลายๆ สถานีตี้ต้านฟัง ช่วงนี้ก็เปลี่ยนบรรยากาศมาฟังป้อหลวงสว่าง อู้มากล่อมหื้อหลับ บางผู้บางต้าน เฮามาจัดรายก๋านเดือด วันนี้มาละ ไปไหนก็บ่ฮู้ ตะวาก็บ่จัด วันซืนก็บ่จัด เออ กั๋นเปิ้นเข้ามาจัด เปิดฟังกำเดียวหลับละ หื้อเฮาอู้คนเดียว เป๋นว่าเอาเปิ้นมากล่อมหื้อหลับ บ่ได้ฟังแต๊ ฟังแต๊บ่แต๊ก็ต้องขอขอบคุณ คะแนนว่าจะไปติ้วห้องวิทยุเข้าห้องน้ำ เจ็บหัวตึงบ่หาย กิ๋นยาหยังก็ได้ นับตี๋นนับมือ เออ เป๋นว่าแม่ติ้ววิทยุเข้าไปฟังในห้องน้ำปู้น ก็วันนี้เกือบจะมาแล้วนะ เพราะว่าเปิ้นทำสายไฟใหม่ตลอดสาย ในซอยบ้านป้อหลวงเนี่ยเปิ้นทำสายไฟ ยกสายไฟอันเก่าตี้มีอยู่แล้ว ขึ้นไปหาเสาสูง เพื่อขยายเขตไฟหื้อมันดีขึ้น กำนี้ลมมาก็จั้ง บ่มาก็จั้ง มันตึงบ่ดับละ ต๋ามกู้เตื้อนี่ ถ้าลมมาพ่อง บ่มาพ่อง มันตึงดับหายแซบไฟ บนมันใค่ดับก็ดับ บ่าเดี่ยวนี้ปรับปรุงใหม่ โอ้ สายโทรศัพท์ ปี้น้องต้านผู้ฟัง มันตึงก่องเฮียเบ้อ แต่บ่าเดี่ยวนี้เปิ้นเก็บดีละ แต่เจ๊านี่หันละ เอ๊ะ วันนี้น่าจะบ่ได้จัดรายก๋านละ ปอจะโทรลาต้านผู้อำนวยก๋านเป๋นเตื้อเป๋นเตื้อ แต่ว่ามันมีความจ๋ำเป๋น จะมาปบปะปี้น้องต้านผู้ฟังนี่บ่ได้แน่ เพราะมีความจ๋ำเป๋นตี้ต้องมา เนื่องจากว่าป้อหลวงจะต้องไปภารกิจตี้กรุงเทพมหานคร อาจจะได้ไปทำภารกิจวันพูกนี้ต๋อนเจ๊า ตื่นมาก็จะไปทำอะหยังสักน้อยนึ่ง ตี้ในเมือง เสร็จจากนั้น 10 โมงไป 11 โมงก็มาอาบน้ำแต่งตั๋วก็ไปกรุงเทพฯ ก็จะปิ๊กมาวันตี้ 18 ก็ต้องขออนุญาตกับปี้น้องต้านผู้ฟัง บางทีมันเข้ารายก๋านบ่ตันก็จะบ่ได้เข้า ถ้ามันเข้าตันก็จะมาปบปะ ก็ลองดูสถานการณ์ก่อน โอกาสเวลามันเอื้อก็บางทีไปบางตี้บางแห่งตี้กรุงเทพฯ สถานตี้มันบ่ดี มันอยู่กับคนหลาย มันสามารถตี้ออกอากาศได้ ก็จะได้แจ้งตางต้านผู้อำนวยก๋าน นี่ก็ต้องขอสุมาอภัยตวย จะเดินทางวันพูกละ วันพูกนี้บ่ได้มาปะปี้น้องต้านผู้ฟัง ก็ต้องขออนุโมทนาบุญกราบขอบพระคุณต้านตี้เป๋นเจ้าภาพตั๋วเครื่องบิน หื้อไปก็ เที่ยวไปก็ประมาณ 1,995 บาท 48 สตางค์ เที่ยวมาก็เต้าเดียวกั๋น พร้อมกับซื้อตี้โหลดของหื้อ แล้วก็ต้านตี้เป๋นเจ้าภาพเจ้าศรัทธา อุปถัมภ์โรงแรมตี้พัก ก็ต้องขออนุโมทนามูลค่าประมาณ 4-5,000 บาท เถิงสองรายก๋านนี้เป๋นเงินเกือบหมื่นละ ก็ขอหื้อประสบความสำเร็จในกิจก๋านงานทุกด้าน ใจ๋ใค่บอกจื้อ แต่เปิ้นว่าจะปาจื้อไปออกเน่อ ขอหื้อมีความสำเร็จทั้งธุรกิจก๋านงาน มีความเจริญก้าวหน้า แก้วแหวนเงินคำไหลมาเทมา ร่ำรวย ร่ำรวยเฮงๆ มีแก้วแหวนเงินคำเต็มหาบเต็มกำเนาะ เหลือกิ๋นเหลือใจ๊ แบ่งปั๋นหื้อคนอื่นตวยแถม เนี่ย หื้อกิ๋นหื้อตานตวย ก็ต้องขอหื้อมีความรุ่งเรือง มีความมั่นคงในอาชีพหน้าตี้ก๋านงานเน่อ แล้วกำเดียวจะแป๋งต้นผ้าป่าน้อยๆ มาร่วมอนุโมทนาบุญในงานวันเกิดป้อหลวง วันตี้ 26 เมษายน ซึ่งจะจัดขึ้นตี้วัดโรงอ้อ ก็จะได้กราบอาราธนานิมนต์พระเถระครูบาอาจ๋ารย์ มาถวายปัจ มาถวายวะ มาโปรดเมตตา ฮับฉันภัตตาหารเพล แล้วก็จะได้ถวายปัจจัย เนื่องในงานวันเกิด ก็จะได้เจิญปี้น้องต้านผู้ฟังผู้ตี้ฮักค่าวฮ่ำ มาอ่านค่าวฮ่ำประกวดกั๋น เดี๋ยวรางวัลเต้าใดเต้าใดนั้นจะแจ้งแถมรอบนึ่ง วันนี้ก็แจ้งปอเป๋นเบื้องต้นไปก่อน เนื่องจากว่าตั้งแต่เกิดมาจ๋นเถิงวันนี้บ่เกยจัดทำบุญวันเกิด ปี้น้องต้านผู้ฟัง ก็มีความตั้งใจ๋ และจะจัดขึ้นตี้วัดร้องอ้อ และจะนำปัจจัยรายได้ตึงหมดมอบถวายหื้อตุ๊เจ้าลูก หรือพระอาจ๋ารย์ชัย กันตะวิโร เปื้อนำไปสมทบสร้างหอระฆัง หอระฆังสามจั๊น จั๊นแรกเป๋นตี้ประดิษฐานรอยพระบาท และพระพุทธรูปปางชนะมาร จั๊นสองก็เป๋นตี้ประดิษฐานพระไตรปิฎก พระธรรม เป๋นหอธรรม จั๊นสามก็เป๋นหอระฆัง ก็จะใจ๊งบประมาณ ประมาณล้านๆ ถ้วนๆ ก็ขอเจิญปี้น้องต้านผู้ฟังได้ร่วมอนุโมทนาบุญโดยพร้อมเพรียงกั๋น ป้อหลวงจะส่งหนังสือไปหื้อ พร้อมกับซองผีกั๋ว ก๋านเผยแผ่บอกบุญปี้น้องต้านผู้ฟังมันบ่แปลก มันบ่ใจ้ว่าเปิ้นเอาซองผ้าป่ามาหื้อเฮา เฮาต้องฮอมหรอก เฮาบ่ฮอมก็ได้ เฮาบ่ทำบุญก็ได้ เฮาบ่ร่วมก็ได้ ยกมือสาธุก็ได้บุญละ ถ้าจิตใจ๋เฮาเป๋นบุญ ฮับไว้เต๊อะ อ่านเหียว่ามันเป๋นอะหยัง เปิ้นเยียะอะหยังตี้ไหน แล้วก็เหน็บฮะ เยียะ แต่ถ้าเฮาได้มีโอกาสร่วมมาบุญ มันก็จะได้บุญอย่างมากมายมหาศาล เพราะเฮาตั้งจิตอธิษฐานร่วมกั๋น ได้สร้างสิ่งดีงาม เป๋นต้นว่าระฆังเนี่ย ปี้น้องต้านผู้ฟัง พอมันตี๋กัง กัง กังเนี่ย มันจะได้มีความมั่นคง และก็ก้องกังวานทางด้านตี้ดี จื้อเสียง บารมี เป๋นก๋านเสริมทรัพย์ไปในตั๋ว แล้วก็มีหอธรรมอยู่ในหั้น ตี้ประดิษฐานพระปางชนะมารเนี่ย องค์ตี้เฮาหล่อเททองไปตะวาวันซืนเนี่ย 49 นิ้ว ใผมาไหว้มาสาเฮาก็ได้บุญ เปิ้นมายกมือไหว้สาธุเฮาก็ได้บุญละ เพราะเฮาเป๋นคนจ้วยกั๋นร่วมสร้างหื้อมันเกิดขึ้น และในวันตี้ 26 นั้น ก็ขอเจิญปี้น้องต้านผู้ฟังตี้ฮักค่าว มาอ่านค่าว ก็จะมีก๋านแต่งตั้งรางวัลหื้อ เพราะว่าเจ้าภาพปี๋แล้วเปิ้นมา ทีแรกป้อหลวงก็กะแล้ว แต่เฮาบ่กล้าประกาศ เพราะเฮาบ่มั่นใจ๋ว่าเจ้าภาพเปิ้นจะมา ก็ตี้แปะไว้อะ นี่เปิ้นมา ก็แสดงว่าภาคเจ๊าเฮาจะมีก๋านทำบุญ พระสงฆ์เจริญพุทธมนต์ เฮาก็มาเข้าซุ่มตะตาด้วยกั๋น แล้วก็ในช่วงตี้พระสงฆ์องค์เจ้าฉันเพลก็จะมี ปั๋นปอนอนุโมทนาบุญเสร็จแล้วจะมีซอเนาะ จะมีซอ ก็มีจ้างซอคนนึ่งอะ เปิ้นเกยไลน์หาป้อหลวง ติดต่อกั๋นโดยตลอดว่าเมื่อใดจะมีบุญฮับใจ๊ป้อหลวงว่ะ กำเนี่ยมีบุญอะ จะหื้อซอสัก 2 ชั่วโมง 3 ชั่วโมง คือเริ่มตั้งแต่ 11 โมงเป๋นต้นไป ก็กิ๋นข้าวตอน หรือว่าบ่กิ๋นก็แล้วแต่เต๊อะ ไปจ๋นเถิงบ่ายโมงเกิ่ง เฮาก็จะทำก๋านประกวดค่าวฮ่ำ ผู้ตี้ประกวดค่าวฮ่ำก็เอาก๋องเชียร์มาตวยเน่อ เฮาจะนับก๋องเชียร์ตวย มาคนก็ 1 คะแนนนะ สองคนก็ 2 คะแนน ก็ประกวดค่าวกั๋น งานนี้จะจัดขึ้นตี้วัดหลวงอ้อ เพราะเป๋นวันเกิดของป้อหลวง ตั้งใจ๋ไว้เมิน ประมาณสักเดือน 2 เดือนเนี่ย ว่าจะทำนี่เนาะ มาฝันทำ ฝันว่านั่งฮ้องขวัญตั๋วเก่าอะ อ้ ใผแป๋ได้ ใผทำนายฝันได้ ขอทำนายกำเต๊อะ บ่เกยฝันสักเตื้อ ฝันนั่งฮ้อขวัญตั๋วเก่า เฮาตั๋วเก่าก็นั่งอยู่หั้นนะ นั่งอยู่ตังหน้าฮะ แล้วก็ตั๋วเฮาป้อหลวงเนี่ย นั่งอยู่บนเก้าอี้ฮ้อขวัญตั๋วเก่าอะ โอ้ แปลกแต๊ๆ และก็ต้องขอกราบขอบพระคุณต้านตี้ อันนี้เปิ้นมีความหวังดีเนาะ ปี้น้องต้านผู้ฟัง เปิ้นมาเจิญป้อหลวงไปออกอากาศสถานีวิทยุในเวลาเดียวกั๋นนี้ โดยเปิ้นฮ้องว่าหยังก็ เอาออกไป หื้อเวลาเถิง 3 ชั่วโมง ก็มีสถานีวิทยุนครสวรรค์ สถานีวิทยุเจียงฮาย น่าจะเป๋น วปท 10 นครสวรรค์ วปท 9 แล้วก็อุตรดิตถ์ วปท 14 แล้วก็จังหวัดแป้ กวส 2 จังหวัดพะเยา กวส 4 รวมหกสถานี ปี้น้องต้านผู้ฟัง เปิ้นจะเจิญไปจัดออกเวลาพร้อมกั๋นเนี่ย แล้วแต่ป้อหลวงจะเลือกเอา ถ้าเป๋นเมื่อเจ๊าก็ 7 โมงไปเถิง 8 โมง แต่ถ้าเป๋นเวลาปกติอย่างป้อหลวงจัดตึงวันเนี่ย ก็จะออกอากาศไปพร้อมกั๋นตึงหกสถานี เจ็ดสถานี แปดสถานี ตึงล้านนาเจียงใหม่ ก่ำลังกึ๊ดใจ๋อยู่นะ ปี้น้องต้านผู้ฟัง บ่าเดี่ยวเนี่ย เพราะมันขาดก๋ำลังใจ๋ หลายอันหลายอย่าง เฮากั๋วเปิ้นฟังเฮาบ่ฮู้เรื่อง เฮากั๋วเปิ้นฟังแล้วเปิ้นก้าย เขาเนี่ยเอาไปว่า โอ้ ใผไปเจ้ฟังมัน เออ มันอู้คนเดียวมัน นี่ลูก ก็ต๋อนนี้ก่ำลังมองหาสปอนเซอร์อยู่ คนอุปถัมภ์ สถานีวิทยุตี้ป้อหลวงจัดตึงวันเนี่ย ปี้น้องต้านผู้ฟัง ต้านผู้อำนวยก๋านเปิ้นบ่ใจ้กึ๊ดเอาอะหยังสักอย่าง เปิ้นมีใจ๋อาสาตี้จะฮับใจ๊พระพุทธศาสนา โดยก๋านเผยแผ่ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า หลวงป้อพระครูสมุห์วิศวัตร วรกิจโจ นี่เปิ้นถวายจีวิตหื้อกับพระพุทธศาสนา โดยนำเอาศีลเอาธรรมเนี่ย ธรรมะอันไหนดีๆ ก็เอาออกมาเผยแผ่หื้อปี้น้องต้านผู้ฟังตางสถานีวิทยุ เลือกสรรเอาสิ่งตี้ดีๆ มาออกอากาศหื้อฟัง เปื้อมีความมุ่งหวังว่าต้านตังหลายจะได้เข้าใจ๋ แล้วนำเอาสิ่งตี้ได้ยินได้ฟังไปประกอบสติปัญญานะ ในก๋านทำสัมมาอาชีพของต้าน แล้วก็พร้อมไปกับจะทำหื้อครอบครัวของต้านตังหลายอยู่ดีมีสุขเนาะ มีความสุข มีความมั่นคงในครอบครัวของตน ถ้ามีศีลมีธรรม ใผมีปัญญาดีเลิศ จักทำหื้อเกิดสุข ฮู้โต้ษตุ๊กข์บ่แปรผัน แก้ปัญหาถูกผิดคิดฮู้ตัน จักนำชีวาเอาตั๋วรอดหื้อปลอดภัย ใผไร้ปัญญาจักปาตุ๊กข์บ่สุขี ตึงความชั่วความบ่ดี บ่ฮู้ว่ามีอยู่ตี้ไหน เพราะความโง่เง่าเสาโฉดจะโต้ษใคร เป๋นตุ๊กข์ใจ๋เจ๊าค่ำจ๋นวันต๋าย เอ้อ อันเนี้ยปี้น้องต้านผู้ฟัง ตี้ป้อหลวงเกยอู้ว่าคนเฮาเนี่ย ปื๊นฐานตางด้านจิตใจ๋มันบ่เต้ากั๋นนะ คนตี้เปิ้นมีก๋านศึกษาเนาะ เปิ้นตึงบ่ว่าหยังหื้อใผ เปิ้นเป๋นคนผู้ฮู้ เป๋นคนมีก๋านศึกษา จิตใจ๋เปิ้นก็งามนะ โดยผู้ เปิ้นเป๋นผู้ตี้มีปัญญา เปิ้นฮ้องปราชญ์ราชบัณฑิต บางคนนี่ นับหนึ่งยังบ่เถิง 100 นะ อ่านกอไก่เถิงฮอนฮูกย่ำพด แต่งมันหลวก โอ้ย อู้เป๋นตุ๊เป๋นตะ แต่มันจะตั้งท่าอู้ดีๆ ได้กำเดียวนะ ปี้น้องต้านผู้ฟัง คนเฮานี่นะ เพราะพื้นฐานก๋านศึกษามันต่ำ มันจะอู้ดีๆ กำเดียวนะ กะเดี๋ยวมันแม่นใส่คนอื่นละ เออ โอ้ จะว่าหยังใผนี่ตั้งท่าแป๋งหน้าโจ้หน้าจดเนาะ จงต๋าเข้าใส่เนาะ โอ้ กั๋นเป๋นสมัยในก่อนพุทธกาลนี่แผ่นดินสลุบกิ๋นละ คนประเภทนี้ ว่าเวลาเปิ้นทำหยังเยียะหยังแต่งไป อ๋อ ดีแต๊ อ๋อ ดีแต๊ เออ ดีแต๊ ดีแต๊ๆ มา ดี ดี เออ อู้ ลุกไปก้นยังบ่ตันเย็นเตื้อ เอาละ มุ่ยปากใส่ละ มันเป๋นลาย บ่ได้เรื่อง มันเป๋นเรื่อง ว่าหื้อเปิ้นละ อันนั้นมีนะ ปี้น้องต้านผู้ฟัง มีกู้ตี้ คนประเภทนี้ ไปตี้ไหนชอบมองเปิ้นในตางบ่ดี อันต๋าตั๋วเก่านี่อะหยังก็ดีหมด อันไหนบ่ดีนี่มันปิดอะ อุ้ย ปิดไว้ ซ่อนไว้ อำไว้ กั๋วเปิ้นฮู้ เอาดีๆ ใส่ตั๋วหมดอะ มันตึงมีคนประเภทนี้ เนี่ย ความดี ความบ่ดีอยู่ไหน มันบ่ฮู้ คนประเภทนี้ เพราะความโง่เง่าเสาโฉด จะโต้ษใคร เป๋นทุกข์ใจ๋เจ๊าค่ำจ๋นวันต๋าย ถ้ามันกึ๊ดจะว่าหยังหื้อใผแล้วมันมีกู้อู้ มีกู้ว่า บ่จ้างไปว่าตี้ไหน มันกัดอกมันโลด ปี้น้องต้านผู้ฟัง ต๋ายอกแตกไปหลายคนโลด ตี้มันชอบว่าหื้อเปิ้นแล้วมันบ่ได้ว่าเนี่ย มันกัดอกกัดเข้าแล้วเข้ามาคืน ต้องอกแตกต๋าย ใผผู้ใดประพฤติธรรม ธรรมอยู่ฮู้ฮักษา ธรรมก็มาคุ้มครองหื้อผ่องใส เหมือนมิตรดีมีอยู่เป๋นกู้ใจ๊ ป้องกั๋นภัย เตือนมิตรคิดระวัง คอยชี้ถูกชี้ผิด เป๋นเหมือนขอบเขื่อนก๋ำแปงบัง ด้วยพลังแห่งธรรมของกรรมดี ข้อนี้ก็สำคัญปี้น้องต้านผู้ฟัง ผู้ใดประพฤติธรรมฟังธรรมนะ ถ้าเก็บมาคิดนะ เอาธรรมนะมาอยู่ในใจ๋ จื้อว่าฮู้ฮักษา ธรรมก็มาคุ้มครองหื้อผ่องใส จิตใจ๋ก็เบิกบาน ก็จะปะแต่คนดีๆ เปิ้นฮ้องกัลยาณมิตร เป๋นมิตรตี้ดี สามารถเป๋นคู่ใจ๋ป้องกั๋นภัย เวลามีหยังก็เตือนหื้อกั๋น จี้ถูกจี้ผิด เป๋นเหมือนเขื่อนขอบกั้นก๋ำแปงบัง เหมือนพระเจ้าก๋ำแปงเจ็ดจั๊นน่ะ เนี่ย ด้วยพลังแห่งธรรมของกรรมดี เปื้อนตี้ดีมิตรดีนี่ ถ้าเฮาทำบ่ถูก มันจะบอกเฮา มันจะเตือนเฮาโลด ปี้น้องต้านผู้ฟัง แต่มิตรดีเหมือนกั๋นนะ ดีเป๋นเตื้ออี้นะ ถ้าวันใดมันได้กิ๋นกับเฮามันก็ดิ้ง บางทีกิ๋นกับเปิ้นแต๊ๆ ออกมากำเดียว ย่ำป้นคืนป้นวัน เดี๋ยวเล่าเปิ้นละอย่าง เออ เป๋นลาย เป๋นท่า เนี่ย อันหยังก็อวดมันลวกเหียหมด เฮาก็อู้ไปอั้นน่ะ ซุยกิ๋นเหล้า เนี่ย ออกมากำเดียวบ่ได้อะ เออ ไอ้หมอตี้เลี้ยงเปิ้นเนี่ย เวลาอู้กิ๋นเหล้าตวยกั๋น อู้ไป เออ ดีแต๊ ถูกแต๊ ดีแต๊ ถูกแต๊ ยังเอี้ย ยังเอี้ย ยกมือใส่กั๋นน่ะ ดีใจ๋ ปิ๊กไปนอนหลับบ้านขนบึดๆ เออ ไอ้ตั๋วซุยกิ๋นกับมัน เอามาเล่าขวัญตังนอก บ่เป๋นเรื่อง เออ ปะมัน อย่าไปใก้มันเลยอะ วันพูกก็ไปกิ๋นตวยเปิ้นน่ะเมาะ เปิ้นอู้ผิดแต๊ๆ มันก็ว่าถูกเดี้ย ถูกเดี้ย มันก็ถูกกะ ใจ้ก็ใจ้กะ เออ งั้นป๊นจากเปิ้นไป อิ่มหนำสำราญได้ตี้แล้ว บอกเอาเปิ้นไปเล่าละเมาะ อันนี้คือมิตรอย่างเงี้ยต้องระวัง ปี้น้องต้านผู้ฟังต้องระวัง มีหื้อมันกิ๋น มันกิ๋นติ๊กๆ อะนะ ถ้าวันใดบ่มีหื้อมันกิ๋น ระวังเด้อ เอา งูเห่า งูจ๋อง งูก้านเป๊า งูจ๋องละอัง สารปะว่าพิษอี้นะ อยู่ในมันหั้นหมด ก็ขนาดมันกิ๋นกับเปิ้นแต๊ๆ จากเปิ้นมายังบ่ป๊นคืน มันก็เอามาเล่าเลย ถ้าบ่ได้กิ๋นไม่ขนาดไหน ผู้ใดตกอยู่ในอำนาจแห่งความหลง ความโลภ ความมักใหญ่ใฝ่สูง หมกมุ่นคิดหาก้า หาอำนาจหน้าตี้ในต๋ำแหน่งนั้นๆ โดยบ่คิดว่า เอ๊ะ สิ่งตังหลายตี้กูคิดเนี่ย กูก่ำลังวิ่ง ก่ำลังล่น ไปหาตี้ต๋าย มันคิดบ่เถิง ปี้น้องต้านผู้ฟัง เพราะใจ๋มันมัวเมาหมกมุ่นอยู่กับความโลภ ความโกรธ ความหลง หลงตั๋วเอง บ่คิดว่าในสิ่งตี้ตั๋วก่ำลังทำน่ะ ย่ำยีคนอื่นเนี่ย เป๋นอำนาจของกรรม เป๋นอำนาจของบาปตี้จักนำตนเองน่ะไปสู่อบายภูมิ อู้ง่ายๆ ไปสู่หม้อนรก ไปสู่หม้อนรก ยังบ่สำนึก แล้วก็บ่กลับเนื้อกลับตั๋วเตื้อ เนี่ย ทำไปติ๊กๆ เปิ้นเอาศีลเอาธรรมมาหื้อ มันก็บ่ฮับ มันฟัง มันบ่เจื้อ มันบ่เก็บใส่อกใส่ใจ๋ ธรรมผูกใดผูกใดตี้มันดีๆ ก็ไร้ค่า เพราะมันฟังแล้วมันบ่นำไปคิด บ่นำไปปฏิบัติ คนอย่างเงี้ยเป๋นคนดื้อรั้น หลงตั๋วเอง ปี้น้องต้านผู้ฟัง หาความเจริญความสุขบ่ได้ แม้นว่าจะมีแก้วแหวนเงินคำ ก็หาความสุขตางใจ๋บ่ได้นะ เพราะฉะนั้นคนเฮาตังหลาย บ่ควรทำจิตใจ๋หื้อขุ่นมัว บ่ควรทำจิตใจ๋หื้อมัวหมอง ฝึกทำหื้อจิตใจ๋หื้อผ่องใสผ่องแผ้ว เมื่อเสี้ยงจีวิตต๋ายไป จิตวิญญาณจะได้ไปสู่สุคติ จงดับความโกรธด้วยสติ จงดับทิฏฐิด้วยปัญญา จงดับน้ำต๋าด้วยก๋านทำใจ๋ จงดับไฟแค้นด้วยก๋านหื้ออภัย หรืออโหสิ จงดับกำตำหนิด้วยก๋านนิ่งไว้ นิ่งเหียนะ ใผตำหนิดีตำหนิฮ้ายก็นิ่งเหีย แล้วก็เก็บมาคิด เอ๊ะ อันนั้นมันดี อันนั้นมันบ่ดี อันไหนมันบ่ดีก็เอาวาง คนเฮานี่บ่ใจ้ว่าดีเหียหมดนะ ปี้น้องต้านผู้ฟัง ทุกคนเป๋นคนดีหมด แต่บางทีบางเตื้อมันก็เผลอพลาด สี่ตี๋นยังฮู้ผะเลิด นักปราชญ์ก็ย่อมพลาดเป๋นธรรมดา แม้แต่คนตี้อู้เนี่ย แม้แต่คนตี้อู้เนี่ย ก็มีความผิดพลาดเหมือนกั๋น เพราะฉะนั้นคนเฮาเนี่ยมันดีหมดบ่ได้ ปี้น้องต้านผู้ฟัง มันก็ต้องคะกั๋นไป เหมือนมีเปื้อนคนนึ่งบอกว่า โอ้ คนเฮาน่ะ ถ้าทำดีเหียบ่ตกบ่เสี้ยงนะ ต๋ายฟ้าผ่า มันก็ดีพ่องฮ้ายพ่องนะ ก๋านนี่เป๋นธรรมดา เหีย อันนี้เป๋นสิ่งตี้เป๋นอุทาหรณ์ เป๋นคติเตือนใจ๋เน่อ ปี้น้องต้านผู้ฟัง ขอฝากไว้ ก่อนจะอู้เถิงกำสาระสะปะเนาะ อันปันเรื่องนี้จะเอาค่าวมาอ่านหื้อฟังสักบทเนาะ อันนี้ก็เป๋นค่าวเก่า ขึ้นต้นว่า กิ๋นข้าวแลงแล้ว อีแก้วมาหา บอกว่าบ่ท้า ผัวมันขี้เหล้า เดือดด่าต่อยตี๋ ไล่บกลูกเต้า ไห้ล่นลงเฮือนสาวๆ คนขี้โมโห โกธาเดือดย้าว บุบแผวหม้อข้าวเต๋าไฟ บุบถ้วยบุบจ๊อน หม้อนึ่งซึงไห หม้อข้าวเต๋าไฟ ลุปังแตกบ้าง ถูกอุ้มลูกหนีไปนอนอยู่ห้างก๋างดอนนามืดมิด ฝนก็ซ้ำมาตก หัวอกก็คิด จะฮ้องใผได้สักคน ซ้ำฟ้าก็ฮ้อง ฝนก็ปอฝน ลมก็ปอลม หนาวเย็นจุ่มเสี้ยง ข้าเจ้าขอไขสารหื้อตี้เพี้ยน ตางหื้อคนฟังฮู้ไว้ ตางหื้อคนฟังฮู้ไว้ ลูกเจ็ดแปดคนพ่องก็ได้ใจ๊ มอกผ่อน้องได้ยังมี สั่งสอนลูกนั้น มันมีแต่ตี๋ บ่สอนดีๆ เหมือนหมู่จาวบ้าน ข้าเจ้าตุ๊กใจ๋อยู่แต๊เสี้ยงต้าน หาว่างสุขบานยากนัก ฮู้ตึงเข้าของเงินทองสิ่งทรัพย์ มันจะมีได้จาใด เล่าๆ จิ๊นๆ มีไก๋แสนไก๋ ค่ำมืดเปียงใด เซาะเอาจ๋นได้ ค่ำมาแล้วเหย ลูกเนอก็ไห้ เป๋ดหมูงัวควายก็ฮ้อง ผัวข้าเจ้าไปเซาะหาเลี้ยงต๊อง กิ๋นกิ๋นอู้อู้กั๋นดัง มันสังบ่กึ๊ด ลูกอยู่ตังหลัง บ่มีสักกำ อาหารยัดไส้ หากไปเมื่อแลง ไก๋กาว่าใก้ ปิ๊กปอกคืนมาเมื่อเจ๊า ข้าเจ้าโมโหโกธาเดือดย้าว มาแผวก็เข้าเต๋าไฟ กำเอาครกพริก ไล่บุบหม้อไห บุบไขว้เต๋าไฟ บ่เหลือสักน้อย บ่เหลือสักน้อย อันนี้สมัยก่อนน่ะ ปี้น้องต้านผู้ฟัง มันมีแต๊เนาะ มันมีแต๊ สมัยก่อนแล้วนะ แล้วเดี๋ยวมันมีแล้ว ฮู้วันเกิดบ่ฮู้วันต๋าย ลางทีเป๋นนาย ลางทีเป๋นข้า อันนี้ก็มีความหมายว่าคนเฮาเนี่ย ฮู้วันเกิดบ่ฮู้วันต๋าย และบ่มีใผฮู้อนาคตในวันตังหน้า ควรอยู่ด้วยความบ่ประมาท อุปมาเหมือน นะ มีคนคนนึ่งอะ ปี้น้องต้านผู้ฟัง กึ๊ดว่าตั๋วเองตึงบ่ต๋าย ค้ำเปิ้นหมด เปิ้นมาหาหยังมันตึงบ่จ้วยเหลือเปิ้น ด่าเปิ้น ค้ำเปิ้น กึ๊ดว่าตั๋วเองตึงบ่ตุ๊กข์บ่จ๋น ตั๋วเองตึงบ่ต๋าย เออ อยู่มาเมินบ่นาย ครอบครัวของตั๋วเองมีปัญหา มีใผมาหาสักคน เพราะตั๋วเองตกตุ๊กข์ได้ยาก ในยามตี้ตั๋วเองเป๋นดีมีกิ๋นบ่ผ่อใผ พอตั๋วเองตกตุ๊กข์ได้ยาก ใผก็บ่ผ่อตั๋วเก่า จึงจะมากึ๊ดได้ ว่า เออ สมัยเมื่อเฮาเป๋นดีมีกิ๋น เฮาบ่ผ่อเปิ้น เฮาดูถูกเปิ้น สิ่งตี้เฮาทำไปน่ะ มาเข้าตั๋วเฮาหมด เปื้อฮู้ขิงน้ำปิงปอแห้ง ไว้ดีต๋าย เกิดเป๋นคนสุดนิยมตี้ลมปาก จะตกยากหวยเหวเพราะสิวหา หากพูดดีก็มีคนเขาเมตตา จะอู้จ๋าจงพิเคราะห์หื้อเหมาะความ อู้ดีเนี่ย ปี้น้องต้านผู้ฟัง เป๋นเงินเป๋นทองนะ อู้ดีเป๋นเงินเป๋นทอง จะดีบ่ดี ก็อยู่ตี้กำอู้ อยู่ตี้ปากเนี่ย จะร่ำจะรวย จะมั่งจะมี ก็อยู่ตี้ปากเฮานะ จะหื้อเปิ้นฮักก็อยู่ตี้ปากเฮา จะหื้อเปิ้นจังก็อยู่ตี้ปากเฮา ปี้น้องต้านผู้ฟัง โลกเฮานี้หนอ ผ่อดูยอกย้อน ความหนักหน่องค่อนบ่เสมอกั๋น พ่องรวยล้นฟ้า เก่งกล้าสุขสันต์ เหมือนอยู่วิมานสวรรค์จั๊นเก๊า สวรรค์จั๊นเก๊า พ่องก็เกิดมาตุ๊กข์ ขาเต๊าเฒ่า กำใผบุญมันนั้นเล่า ตี้เปิ้นมีบุญมั่งมูลตุ้นเต๊า เกิดเป๋นเจ้าเป๋นนาย พ่องเกิดมาตุ๊กข์ หล่อล้มหล่อต๋าย ก้นไปหัวไป กุ้มกิ๋นเต้าอั้น กุ้มกิ๋นเต้าอั้น พ่องมีเงินเดือนเลื่อนยศหลายขั้น แสนสุขสำราญฟุ้งเฟ้อ ตี้เปิ้นคนจ๋นก็จ๋นแต๊เน่อ บ่มีสิ่งอั้นเลย ต่อสู้ความตุ๊กข์ฝุ่นมุกแดดเหมย ถูกเขาละเลยเป๋นคนต่ำต้อย ขาดก๋านศึกษาวาสนาก็น้อยเนินนาย คบกับคนบ่ดีมักมีโต้ษ นะ คนบ่าเก่าเปิ้นว่า คบกับคนขี้โขดมักเสียข้าวเสียของ ภาษิตทำนองโบราณเก่าเกื้อ โลภโกรธหลง ลกเหมือนขี้เยื่อ กวนใจ๋หมู่เฮามนุษย์ พระพุทธองค์สอนหื้อเร่งรุด ขจัดเหียได้เป๋นดี อันความโกรธนั้นมันเปล่งราศี ฮ้อนฮ้ายราวี ลุกลามผลาญไหม้ ปากั๋นฆ่าความโกรธเหีย โลกจักอยู่ได้ ก้อยอู้กั๋นไปบ่จ้ำ คนเฮาผิดกั๋นเหมือนมีดฟันน้ำ มันตึงบ่มีอั้นหันฮอย เออ คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ผิดกั๋นเหมือนมีดฟันน้ำ เปิ้นว่า บ่ดีผิดดีเถียงกั๋น ใบบัวห่อจ๊าง ตั้งนาห่อหอย เส้นผมบังดอย ตี้ไหนจักกุ้ม จักเอาวัตถาสิ่งไหนมาหุ้ม ปิดบังควันไฟนั้นไว้ ความจริงสิ่งเดียวตึงบั่นไร้ ปรากฏได้ในใจ๋คน บ้านเมืองเดี๋ยวนี้ต้องมีเหตุผล เสียงประชาชนอดฟังหื้อได้ อดฟังหื้อได้ อย่าปิดกำจ๋า อย่าหาว่าเปิ้นเป๋นใบ้ บ่ฮู้อันใดสิ่งคิด จักพัฒนาบ้านเมืองก็ต้องมีเข็มทิศ อย่าปิดซ่อนไว้ ถ้ามีอำนาจนัก มักจักปาหื้อเหลิง ปะก๋องเพิง ประชามอดไหม้ คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้ามีอำนาจนักเนาะ ก็ใจ๊อำนาจไปในตางตี้บ่ถูกก็นัก ใจ๊คนไปเลยบ่ต๋ามหน้าตี้ก็นัก เปิ้นฮ้องว่ามวยควาย บ่ฮู้เรื่องหยัง เล่นมวยควายเข้าใส่ ระเบียบระบบบ่สนใจ๋ เพราะว่าไปเหลิงอำนาจ นะ บ่กึ๊ดว่าอำนาจนั้นคือหัวโขน วันใดวันนึ่งเฮาเป๋นจาวบ้านไป เฮาก็คือจาวบ้านคนนึ่งอะ อันนี้ก็เป๋นสิ่งตี้นำมาฝาก กำ ธรรมกำนึ่งตี้คนเฒ่าคนแก่ครูบาอาจ๋ารย์เปิ้นมักจะว่าอยู่เป๋นประจ๋ำก็คือ เฮาเป๋นคนอยู่อย่างใดก็หื้ออยู่อย่างอั้นนะ จะไปตี๋ก๋องแข่งฟ้า จะไปขี่ม้าแข่งกับตะวัน ภาษิตนี้หนอฟังแล้วผ่อหัน อยู่ไปตึงวัน เตือนต๋นใจ้ๆ เตือนต๋นใจ้ๆ เปียงปอตี้ดี ยินดีตี้ได้ บ่มีอันใดโศกตุ๊กข์ แข่งขันกั๋นเถิงไหน เปลวไฟลามลุก จักฮ้อนไหม้ปายลูน หื้อฮักแปงกั๋น แบ่งปันปี้น้อง เป๋นตางถูกต้องขุนนา คนตุ๊กข์คนยาก หลากหลายภาษา จักปากั๋นมา เปิ้งปิงสู่เจ้า เปิ้งปิงสู่เจ้า ถ้าเป๋นคนดีอะ ปี้น้อง มีก้าคนมาหา มาขอเปิ้งบุญ ถ้าเป๋นคนใจ๋ขิ้นใจ๋ข้อนี่ ใผตึงบ่ก้อยไปเปิ้งอะหยังมันได้ แบบคนใจ๋ดำอะ เนี่ย มีก้ามันจะมาเปิ้งเฮาอะกะ เหมือนปู่พราหมณ์เฒ่าเกิดมาวันแรก พระธุดงค์ไปปะใส่ โอ้ โยมคนนี้มีบุญว่ะ โตขึ้นมามันจะได้พึ่งพ่อพึ่งแม่มัน แบบคนตี้มีบุญ เถิงบ่ได้ทำมาหากิ๋นอย่างนั้น มันจะเปิ้งป้อเปิ้งแม่มัน อันจิตคนมนุษย์ ยากสุดหยั่งเถิง ผ่อตังนอกซึ่งตึง ตังในดีถี่ถ้อย ถ้าคนใด ผ่อตังนอกสดใส ในใจ๋จื้นจ๊อย ต้องหมั่นแยงกอยป๊นพิษ บางทีหน้าต๋าสดใส อู้ม่วนแต๊จริง ปากตังในหวานก้นส้ม เปิ้นฮ้องว่าปากหวานก้นส้ม ปากหวานก้นส้ม หากใสตังนอก สดตังใน หากคบได้เป๋นมิตร จีวิตก็จักได้ก๋ำไร จับใส่ลางพ่องนั้น เหย ตังนอกสดใส ตังในมืดมิด ถ้ามันมาใก้ชิดกับใผ จักปาหื้อเป๋นภัย ต้าวหงายล้มคว่ำ ต้าวหงายล้มคว่ำ คนบ่ดี ไปคบมันก็ คบมันมันก็โดนนะกะ ยู้เฮาตักหงายล้ม ว่าคว่ำลงบนอกปุ๊บ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง มันตึงบ่หื้อใผเป๋นดี กั๋วเปิ้นล้ำหน้า กั๋วเปิ้นแซง กั๋วเปิ้นล้ำ กั๋วเปิ้นเหลือ กั๋วเปิ้นได้หน้าได้ต๋า อยู่ไหนมันตึงม่วน เออ มีนะคนเฮาน่ะ สิ่งดีๆ มันบ่เอามาอู้ ยับเอาสิ่งตี้บ่ดีมาอู้ คนตี้บ่ฮักพวกฮักพ้องนี่ก็มีอยู่นะ ในโลกมนุษย์เฮานี่นะ ปี้น้องต้านผู้ฟัง คนตี้มีความจริงใจ๋ก็มีอยู่นะ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าบ่มีนะ มีคนคนนึ่งมาอู้ฟัง โอ้ ผมก็บ่เกยว่าหยังมันสักเตื้อว่ะ เรื่องฮ้ายเนี่ย โอ้ ถ้าว่ามันตึงมีหั้นสะปะสะเปด เฮานี่บ่เกยอู้ใผฟัง แต่มันเอาไปเล่าผมติ๊กๆ เนาะ ไปตี้ไหนก็ไปเล่าผมหั้นป้อหลวงเนี่ย เออ จะมันเต๊อะ มันเป๋นกรรมของเฮาเนาะ ถ้ามันเล่าเฮาแล้วมีความสุขก็จ้างมันหยัง ปล่อยมันเล่าไปก่ะ เขาจะเจื้อมันก็จ้างมันเต๊อะ ในตี้สุดก๋าลเวลาเป๋นเครื่องพิสูจน์ ปี้น้องต้านผู้ฟัง คนตี้ว่าหื้อเปิ้นนี่นะ กะเดี๋ยวมันเข้าตั๋วมันหมด เออ เปิ้นตึงว่า คนเยียะบ่ดีมีก้าคนซ้ำ ใผตึงบ่เหลียวดู คนจังก็นัก คนด่าก็ล้นหู ย้อนว่ามีนิสัยเหมือนงู กดซื่อบ่ได้ ย้อนว่าตั๋วเองเป๋นคนง่าวใบ้ปานลา แต่งมาอวดฉลาด อย่างกับเปิ้นบ่ฮู้พฤติกรรมของมันนี่ ป้อหลวงก็เลยสอนไปว่า เออ จ้างมันเต๊อะ อ้ายเหย กั๋นเขามีความสุข เขากิ๋นข้าวลำนอนหลับก็ป่อยเขาก่ะ ถ้าเฮาบ่สนใจ๋ ตบมือข้างเดียวมันตึงบ่ดัง นี่เนาะ แล้วเฮาไปกึ๊ดเถิงมันเนี่ยหยัง ทำหื้อเฮาม่วน บ่ม่วนใจ๋นอนบ่หลับอะ กิ๋นข้าวลำนอนหลับก่ะ มีก๋านก็บ่เยียะก๋านต๋ามหน้าตี้ของเฮา มันบ่ใจ้มาเลี้ยงเฮาเลย โอ้ ได้เมื่อนั้นมาหา โอ้ แต๊อย่างป้อหลวงว่าแต๊เลย โอ้ ผมบ่ซีเรียสละ ใผว่าจะได้ต๋ายจ้างมันเต๊อะ ก็เลยบอกว่า เออ เฮ้ย เยียะดีสุดแล้ว คนเขาบ่หัน อิดก๋านตึงวัน เขาตึงบ่เอามาอู้ ความดีตังหลายบ่มายซอบสู้ บ่หุมผ่อดูแบบนี้ ทีเรื่องเหลวแหลก เต๋มว่าหลบหลีกลี้ ยังบุบุญจี้หามา เยียะดีสุดแล้ว เขาตึงบ่เอามาจ๋า เยียะบ่ดีเตื้อเดียวนะ เขาลือตั๋วบ้าน เขาลือตั๋วบ้าน อ่ะ ก่อนจะเปลี่ยนบรรยากาศ ปี้น้องต้านผู้ฟัง เพราะต๋อนนี้อู้มาได้ประมาณเกือบชั่วโมง ต๋ามกำขอคนเฒ่าสี่จ๋ำปวก ขอป้อหลวงเอามาเล่าแถมหลายๆ เตื้อ เมื่อแลงนี้โทรมาสองสายว่าขอฟังคนเฒ่าสี่จ๋ำปวกเน่อ เฮาก็จะมาว่าหื้อฟัง และก็เดี๋ยวเฮาจะเปลี่ยนบรรยากาศกำนึ่ง กลอนกำจ๋าหัตถาแรกเก๊า จักฮ่ำเถิง คนเฒ่าสี่จ๋ำปวกตวยกั๋น เปิ้นเขียนบอกไว้ ป้ออุ๊ยได้หัน เก็บมาลำปัน เป๋นสารข้าวซ้อย พร้อมกับขยายใจ๋ความเป่งป้อย หื้อหมู่เฮาคนฟังทราบฮู้ เปื้อหื้อเป๋นหลักเหมือนปักกระตู้ ล้อมต้งน้อยล้อมนา ล้อมต้งน้อยล้อมนา นึ่งคือเฒ่าแฮ้ง สองคือเฒ่ากา สามคือเฒ่าปาลา หมาเห่าสุดบ้าน คุกเข่าเฒ่าดี นับเป๋นสี่ต้าน สี่ท่าน นักปราชญ์โบราณว่าไว้ ท ฒ่าแฮ้งนั้นเหย ขี้ก๊ะแต๊ไส้ หันแก่ปุ๋มไส้ผุดจ๋า ฮู้ข่าวว่าจีน ตี้ไหนไปหา เรื่องวัดเรื่องวาบ่สนใจ๋เข้า มีแต๊วะ ได้กิ๋นกับใผในใจ๋คนเฒ่า ก็อวดชมเชยบ่ยั้ง สู้ๆ หัวๆ ลืมวันม้วยม้าง หันแก่ลาภลู่ครัวไหน เฒ่ากานั้นเล่า บ่ใจ้ใผไหน เป๋นเฒ่าจันไร หุมป๋าบวกห้วย ฮู้ข่าวป๋าไหนต้องไปร่วมด้วย ตึงกิ๋นตึงทำสะปะ ซุ่มซ่อนแห่จ๋ำกรรมฐานะ เป๋นตี้จั้งปาไป เหมือนนกเฝ้าน้ำ บ่ห่างกาไก่ หลังเป๋นขี้ไค หม่นเหมือนควายน้อย หม่นเหมือนควายน้อย เรื่องวัดเรื่องวาบ่ปาใจ๋ห้อย เขาเกิดมาดำมืดมิด ส่วนเฒ่าป๋าลาเป๋นเฒ่าน้ำปิ๊ด ชอบตังลาบเหล้าเมามัน สุราน้ำปิ๊ดเต้าใดเต้ากั๋น ได้กิ๋นตึงวัน ชอบใจ๋คนเฒ่า ฮู้ข่าวมีไหน สุราน้ำเหล้าไหลไปจูเอาบ่ค้าน กันเมาเหล้ามาผ่อเหื่อหัวล้าน เหมือนน้ำห้วยยามหนอง หันสาวทำยิ้มต๋าหม่นต๋าหมอง เตียวต๋ำก๋างกอง หมาเห่าตวยก้น หมาเห่าตวยก้น เยียะใค่ฮ้องเพลงเสียงดังป้นบ้าน เป๋นเฒ่าตงเต๋งนักเลงเจ้าชู้ ชอบเมาสาวน้อยปันไหว อันเฒ่าอย่างนี้เปิ้นฮ้องว่าเฒ่าสิบเฒ่าหาย เป๋นเฒ่าบ่ดาย โมหะเปล่าจ้อย เสียทีเกิดมาปะพระยอดซ้อย บ่เอาศีลธรรมห่มตุ้ม ปาปะกรรมทำ หำตวยลุ่มๆ บ่กึ๊ดฮอดฮ้องหวั่นไหว เปื้อจะกึ๊ดฮู้ก็ปอดีจะต๋าย จตุรบายเปิดประตู๋ไว้ถ้า คุกเข่าเฒ่าดี ศีลธรรมจุ่มหน้า เปิ้นไขวาตาบอกไว้ เฒ่านี้มีศีลมีธรรมแต๊ไซร้ หมั่นนบกราบไหว้ปู๋จา เป๋นเฒ่าดีล้ำก้ำศาสนา ลูกหลานเย็นในร่มปื้น เอากรรมฐานสำราญคึกคื้น ผิวผ่องหน้าใจ๋บาน คนเฒ่าอย่างนี้ตี้เฮาต้องก๋าน หื้ออยู่ยืนนาน ภิบาลปกเกล้า ตั๋วข้าได้ขานต๋ำนานคนเฒ่า มามอกสมควรเวลาบ่ฮ้าย แม้นต๋ำทิ่มใผขอได้คดค้าย อย่าโต้ษป้อวันลูน และนายเหย อันนี้คนเฒ่าสี่จ๋ำปวก มันน่าจะมีแต๊ ปี้น้องต้านฟังในสมัยก่อนเนี่ยนะ คนประเภทเนี้ย ถ้าอั้นเปิ้นก็บ่แต่งไว้เนาะ คนเฮาเนี่ยมันดีกู้คน ปี้น้อง แต่ว่ามันจะดีประเภทไหน ดีอย่างใดเนี่ย แล้วคนเฮาเนี่ยเป๋นคนฮู้กู้คนนะ แต่ว่าเฮาจะฮู้อะหยังเนี่ย บ่ใจ้ว่าคนคนเดียวไปฮู้เหียกู้อย่าง อันนั้นบ่ใจ้ บ่ใจ้ แล้วคนในยุคปัจจุบันเนี่ย สมัยไฮเทคเนี่ย ปี้น้องต้านฟังไปจุมันก็บ่ได้น่ะ สมัยแต่ก่อนนี่เปิ้นยังว่าโลกมันกลมเนาะ ไปตี้ไหนมันตึงปะกั๋นนะ ต่อมานี่เป๋นสมัยไฮเทค สมัยไลน์ สมัยเฟซเนี่ย ไปไหนไปจุเปิ้นตึงบ่ได้ ก็เดี๋ยวเปิ้นจับได้น่ะ บางอย่างเฮานึกว่าเปิ้นตึงบ่หัน แต่เปิ้นหัน เปิ้นบอก เปิ้นบ่อู้เนาะ อ่ะ ก็มาฟังข่าวเก่า แล้วก็ฟังสาระต่อสักกำเดียว ก็เดี๋ยวก็มาปะกั๋นใหม่ เปลี่ยนบรรยากาศ เจิญครับ บุญญาปาละ พระปอปิตา มีเต้าได้จะฟัง เน่อลูกเต้า บุญต้านล้นเหลือ เหนือหัวตังเก๊า เป๋นสัตว์บังเงาลมพัด ต้นโพธิ์สะไหล่กิ่งใบมีนัก นกหนูย่อมเข้าไปนอน กูณป้อ 21 กูณแม่ 12 ปิต๋ามารดร เป๋นพระผู้สร้าง ทะเลขุนเขายกเอามาจั้ง สุดจะประมาณอ่านคิด ป้อยอมมอบก๋ายถวายจีวิต อยู่กับแม่เจ้ามารดา มีภรรยาฮัก บุตรีบุตรา ต่อไปนี้นา ป้อจักขอสู่ ภาระตังหลายป้อจักกอบกู้ จ๋ำเป๋นแลดูสะปะ ก๋านอยู่ก๋านกิ๋นหนี้สินฐานะ ตั้งแต่สร้างบ้านจานก่อน หลับเดิกลูกเจ้า ฮิเข้าหอมของ เหื่อป้อไหลนอง บ่มีว่างเอื้อน อันนี้ก็เป๋นความหมายความตุ๊กข์ของป้อ ตั้งแต่แม่ปามานี่ป้อจะต้องตุ๊กข์ ต้องเซาะว่าหากิ๋น ต้องเยียะก๋านสะปะ เก็บหอมออมสตางค์ไว้ เพื่อวันตี้แม่เกิดลูกคลอดลูกออกมานี่ จะได้มีสตางค์ใจ๊ จะได้มีสตางค์เอาแม่ไปหาหมอ ส่วนใหญ่จะไปหาหมอหมดอะ ปี้น้องต้านผู้ฟัง ยังบ่ตันเกิด แต่ปอฮู้ละว่าเป๋นแม่ญิงป้อจาย สมบูรณ์บ่สมบูรณ์ฮู้ก่อนละ สมัยปัจจุบันนี่ มันเป๋นสมัยหูติ๊บต๋าติ๊บ เอ้า มาฟังค่าวบทต่อไป ปี้น้องต้านผู้ฟัง ตุ๊กขัง โลเก สัพเพ วะ ตุ๊กข์ ตุ๊กข์ในโลกสงสารเปิ้นเล่าจ๋าไว้ มี 108 ประก๋าน เกิดมาปบปานมนุษย์ลุ่มใต้ ตุ๊กข์ฮ้อนตุ๊กข์หนาว เจ็บเป๋นเมื่อยไข้ ตุ๊กข์เป๋นหวัดไอกระเพาะ ตุ๊กข์หนามปักตี๋น ตุ๊กข์เป๋นหนี้นัก ตุ๊กข์โรคซับจ๋าง ตุ๊กข์จ่มตุ๊กข์ค้างกับลูกกับเต้า ตุ๊กข์อิดตุ๊กข์หิว คนแก่คนเฒ่า ตุ๊กข์บ่มีแฮงอ่อนพัก ตุ๊กข์ของหนุ่มสาว ตุ๊กข์เรื่องความฮัก อกหักบ่ได้วิวาห์ ป้อม่ายแม่ฮ้าง ตุ๊กข์อยู่เอกา ตุ๊กข์ของจาวนา ขายข้าวบ่ได้ ตุ๊กข์เซาะหากิ๋นเลี้ยงต๊องปากไส้ ตุ๊กข์ขายลำไยยากล้ำ ตุ๊กข์ข้าวแห้งต๋ายฝายบ่มีน้ำ ตุ๊กข์เมื่อเข้าถ้ำดับไฟ ตุ๊กข์กิ๋นข้าวแก๊น ตุ๊กข์แน่นหัวใจ๋ ตุ๊กข์เมื่อยกไซบ่มีป๋าเข้า ตุ๊กข์บ่มีใผมาเยียะกิ๋น นึ่งข้าวตักน้ำ ตุ๊กข์มีลูกนัก ตุ๊กข์มีหลานหลาย ละวุ่นละวาย ส่ำปี้ส่ำป้อ ตุ๊กข์ของทหารไล่จับม่านฮ้อ ตี้ลุกลามเขตค้าย ตำรวจสำเร็จ ตุ๊กข์จับผู้ร้าย ตุ๊กข์บ่าวบ่ฮัก ตุ๊กข์สาวบ่หุม ตุ๊กข์ถูกเปิ้นลุมบุบตี๋เข่นฆ่า ตุ๊กข์ตี้เป๋นลุงบ่มีแม่ป้า ตุ๊กข์ไร้วงศาอาวอาปี้น้อง ตุ๊กข์บ่ได้แต่งได้ย้องครัวงาม ตุ๊กข์จีบนักร้อง ตุ๊กข์กิ๊กมาต๋าม ตุ๊กข์น้องเมียบ่งาม ตุ๊กข์ยามกิ๋นข้าว ตุ๊กข์มีผัวขี้เหล้า ตุ๊กข์ลูกตุ๊กข์ผัว มัวเมาเล่นไพ่ ตุ๊กข์เขาบ่ใซ้เงินยืม ตุ๊กข์มีเกือ ยาม ตุ๊กข์บ่มีเกือยามเมื่ออมเมี่ยง ตุ๊กข์หมอยาเมืองหายจ๊า ตุ๊กข์ขายของเหลือง เป๋นตุ๊กข์แม่ก๊า ก๋ำไรบ่ได้ปูตื่น ตุ๊กข์ใจ๋คนฮัก หมั้นแล้วมาขืน ตุ๊กข์กิ๋นแก๋งหน่อฮืน ปากบืนพื้อจื้อ ตุ๊กข์ของยาจก ขอเปิ้นบ่หื้อ ตุ๊กข์ตุ้ยปุ๋มหลาม ตุ๊กข์แอ่วบ่แคล้ว ตุ๊กข์ของผู้นำก๋ำนันแก่บ้าน ตุ๊กข์ อปต. ก็มีหลายด้าน เรื่องก๋านบ้านเมืองสะปะ สจ. สส. ตุ๊กข์มีภาระปัญหาต้องใซ้ชุมชน ตุ๊กข์ไข้หวัดนก ตุ๊กข์สัตว์ปีกขน เกษตรต๋ำบล หกเหนือล้นใต้ ตุ๊กข์ของหมอฮักษาโรคไข้ แผวหวัดไอโรคเก๊า ตุ๊กข์คนส่งของ ต้องหลับดึกลุกเจ๊า ตุ๊กข์ลืมหมาเข้ายามแลง ตุ๊กข์บ่มีถ้วยจ๊อน ตุ๊กข์ยามเมื่อกิ๋นแก๋ง ตุ๊กข์บ่มีเมียแปง ตุ๊กข์เหงานั่งไห้ พ่องตุ๊กข์เป๋นเอ๋อ พ่องตุ๊กข์เป๋นใบ้ ต๋ามกรรมตวยตันจวบปบ ตุ๊กข์ ธ.ก.ส. ตุ๊กข์ใจ๊หนี้บ่ครบ ขายข้าวบ่ได้ราคา ตุ๊กข์พระหน้าแล้ง ตุ๊กข์แน่นตุ๊กข์หนา ตุ๊กข์ต๋อนศรัทธา ลืมส่งข้าว ตุ๊กข์ใผตุ๊กข์มัน ตึงหนุ่มตึงเฒ่า ต๋ามกรรมคนเฮามนุษย์ ตุ๊กข์ยามเมื่อเป๋นตุ่มหืน หายาทาบ่หมด ตุ๊กข์ยามเมื่อห่มผ้ามันคัน ตุ๊กข์มวลฝูงนี้ตี้ว่าสักกั๋น บ่เต้าเตียมตันเต้าตุ๊กข์ตั๋วข้า ตุ๊กข์ใจ๋เป๋นครู อยู่ก๋องทัพหน้า ปลูกฝังปัญญาความคิด สอนลูกสอนหลานเก่งกล้ามีฤทธิ์ หื้อคิดร่ำสร้างความดี ฮักปี้ฮักน้อง ฮักศักดิ์ฮักศรี ยาบ้ายาอี บ่ดีเข้าใก้ ฟังกำสั่งสอนวิงวอนเก่าจี๊ หื้อเว้นจากห้องอบาย ก็ปี้น้องตี้สนใจ๋จะเขียนค่าวเข้ามาในรายก๋านก็เขียนมาได้เน่อ เขียนมาได้ มันเหมือนกั๋นก็บ่เป๋นหยัง ปี้น้องต้านผู้ฟัง เหมือนกั๋นก็บ่เป๋นหยัง ซ้ำกั๋นก็บ่เป๋นหยัง เขียนมาคนละตี้ละตาง บ่เป๋นหยัง อันนี้ก็ของแม่อุ๊ยศรีแก้ว ศิรินทร์ อันนี้เรื่องอะหยังเนี่ย อ๋อ กำจ่มพญาพรหม อยู่ดีๆ อย่าหนีจากไฟไปเปิ้งหิ่งห้อย อย่าแอ่วกิ๋นเหล้า อย่าเลี่ยมไปลักของวัด อย่ามัดงัวมัดควายไว้ใก้ถนนหนตาง อย่าจุพางครูบาอาจ๋ารย์และป้อแม่ อย่าแว่ดูเปิ้นเล่นก๋านพนัน อย่าผันคบคนขี้ลัก อย่ามักอู้หาเรื่อง ผิดข้องร้องเถียงกั๋น อย่าไปผันหาแม่เฮือนและสาวตี้เปิ้นมีเจ้าของ อันนี้ก็คุณธรรมประจ๋ำชีวิต ก็เดี๋ยวก็จะเอากำบ่าเก่ามาอู้ เดี๋ยวจะจ๊อยมันสักบทสองบทก่อนเนาะ ตะกี้แม่จันรักษัตริย์ เป๋นแฟนพันธุ์แท้ของรายก๋านเนาะ ปี้น้องต้านผู้ฟัง แม่จันรักษัตริย์ บ้านแม่ตาใน ตำบลปงดอน แจ้ห่ม ลำปางนี่นะ ขนาดหนาวขนาดนั้นเลยนะ อี่แม่ถ้าอยู่ในเฮือนมัน โทรมานี่นะ ปื้นกะล่างนี่มันลมนึ่งเข้าซุยๆ อะ เพราะมันมีห้อมดอยลอ แม่เปิ้นอยู่เมืองตางลุ่มดอย อากาศต้องเย็นแน่ๆ ตี้แม่ตาในปงดอนแจ้ห่มลำปางนี่นะ เปิ้นก็อุตส่าห์โทรมา ก็จะเอาข่าวของแม่มาอ่านเหียกำ พญาบ่าวเคินส่งข่าวมาแล้วเน่อ เตรียมไว้เน่อ พญาบ่าวเคิน บ่าเดี่ยวนี้ เปิ้นจะประกวดข่าวห้ามกั๋น มีสาวๆ จะมาประชันข่าวตี้ห้องส่งสถานีของวัดฝายหินนี่หลายคนแล้วเน่อ จองมาแล้วดีนะ บ่ต่ำห้าคนละ ตี้จะมาอ่านข่าว บางคนโทรมาบอกว่า ต้องหื้อเวลาอี่แม่สัก 15 นาทีพ่อง มีแม่คนนึ่งโทรมาขอ 20 นาที โอ้ ได้ จะเอากี่นาทีก็บ่เป๋นหยัง ตี้เอามาอู้อย่างอี้นี่ เพราะว่าพญาบ่าวเคินฟังอยู่ เจียงฮายนี่ฮับได้เป๋นตี้ ปี้น้องต้านผู้ฟัง อย่างเวียงก๋าหลงนี่ เวียงป่าเป้านี่ แม่ขะจานนี่ แถวๆ บ่อน้ำฮ้อน แถวๆ ป่างิ้ว เวียงป่าเป้าตางบน บ้านบน แล้วก็บ้านป่างิ้วตางลุ่ม นี่ได้ยินถี่ ได้ยินถี่ แต่แม่สวยนี่บ่แน่ใจ๋ ตี้โทรมาเนี่ย พญาบ่าวเคินอยู่เจียงฮาย ฟังไว้เน่อ ตะกี้นี่เปิ้นขอเป๋นวันตี้ 19 เดี๋ยวป้อหลวงจะไปหาผู้อำนวยก๋านก่อน ถ้าบ่วันตี้ 19 กับวันตี้ 18 2 วันเนี่ย เตรียมไว้ เตรียมไว้ เสียงก็บ่ค่อยดี ปี้น้องต้านผู้ฟัง มันตึงได้อยู่ในยางแต๊ ตางห้องส่งสถานี รถเปิ้นมาสองรอบละ มาเข้าก่อน ต้านใดตี้สนใจ๋ก็โทรมาได้เน่อ 053110638 อันนี้บ่เสี้ยงนัก 0531110638 ขณะตี้จัดรายก๋านนี่มันมีอยู่ข้างเนี่ย แต่ถ้าบ่ได้จัดรายก๋าน ถ้าโทรมานี่เกินสองเตื้อมันก็จะตัดเป๋นแฟกซ์ จีนเฮาบ่นัก อย่าฟักหลายเคียง เอาหม้อออกพอเพียง เลี้ยงครอบครัวได้ จักแต่งข้าวสารมากราบวอนไหว้ กับปี้น้องไทยทั่วทิศ จ้วยแก้ปัญหา จ้วยกั๋นมาค้นคิด จีวิตต่อสู้วันวัน จ้างขายจ้างก๊า ได้มาแบ่งปัน เป๋นส่วนเป๋นอันมันก็อยู่ได้ ก็จักพอเพียงเลี้ยงต๊องปากไส้ ปลูกสวนครัวไปพร้อมผัก บ่ถั่วบ่แตง บ่แฟงบ่ฟัก ปลูกต๋ามฮั้วบ้านเลี้ยงยาย เหลือกิ๋นเหลือใจ๊ นำเอาไปขาย จักเสริมเป๋นรายจุนเจือในบ้าน เถิงเศรษฐกิจวิกฤต ต๋ายด้านคงบ่ยาวนานยืดเยื้อ เฮาต้องทำใจ๋ทนไปกู้เจื้อ ต๋ามโอกาสเอื้ออำนวย ประหยัดเข้าไว้จักได้ไปโสย เถิงบ่ร่ำรวยก๊าหมอกอยู่ได้ ก๊าหมอกอยู่ได้ ก็ต้องขอสุมาเต๊อะนะแม่อุ๊ย เสียงตึงบ่ดีเต๊อะนะ วันนี้นะ มันเป๋นจะใดหมู่บอกตึงถูก อาจจะเป๋นเพราะว่ามันได้ย้างตวยเนาะ มันได้พัก อ่านข่าว จ้อยของแม่จันรักษัตริย์ แม่ต๋าในปงดอน แจ้ห่มลำปางเสร็จเรียบร้อย แม่อุ๊ยศรีแก้วศรีรินทร์ก็นอนฟังอยู่ ฟังจ้อยเอาตังป๋ายมันเนาะ ถ้าว่าเอาตึงหมดมันจะยาว เพราะว่าบ่าเดี่ยวนี้ ได้เวลา 1 ชั่วโมงพอดีหั้น อู้กั๋นมาได้1 ชั่วโมงละ แม่นี้กึ๊ดหลาย ตั๋วนายกึ๊ดตื้น บ่กึ๊ดเถิงบุญคุณแม่เลี้ยง แม่อุ้มหอบนายนัก ข้างหนองเปี๊ยม แม่ก้อยหอบอุ้มเดินเตียว เลี้ยงใหญ่มาแล้วกลับก๋ายเป๋นงูเขียว บ่ใค่เดินเตียวมาหาแม่เจ้า แม่มาตุ๊กข์ใจ๋เยียะก๋านตึงเฒ่า ปอหิวแห้งโรยอ่อนนัก ลูกเต้าเตียมใจ๋เป๋นเตวทัต มาทัดขว้างหื้อหนีไป แม่เลี้ยงลูกไว้หวังได้สุขใจ๋ แม่ได้กิ๋นได้ไว้ปันลูกเต้า บัดเดี๋ยวนี้เหย บ่มีใผเฝ้ามาสัวตุ้มลาแม่ไว้ น้อยอกหมองใจ๋กับเจ้าลูกไท้ แม่นั่งสีต๋าไห้ตึงวัน กึ๊ดฮอดแม่เลี้ยงลูกเต้าจอมขวัญ แม่หวังสุขบานป๊อยตุ๊กข์โศกเศร้า แม่หวังกิ๋นแฮงซ้ำก๋ายเป๋นเจ้า บ่ฮู้หนักเบาถอยจ๊า หวังขึ้นสวรรค์อินทร์พรหมจันทร์ฟ้า ซ้ำบ่มหญ้าเปอะดิน แม่เลี้ยงจีวิตอินทรีย์หากิ๋น เลี้ยงลูกจายญิงเด็กขาหนุ่มน้อย บ่ใจ้แข้งจ๋าเน่อนายน้องน้อย ต๋ามกำมีบอกตัก หื้อจ๋ำใส่ใจ๋เน่อเจ้าลูกฮัก เหมือนกั๋นจู้ผู้ญิงจาย เดี๋ยวผ่อข้อความก่อนเน่อ ยก จะได้ใส่น้ำเหียกำ อันยาเสพติด มีพิษเหลือหลาย มันล้างทำลายตึงบ่เลือกหน้า ขอวิงวอนปี้น้องเจ้าข้า อย่าตกเป๋นทาสของมัน ถ้าโดนจับแล้ว มีโต้ษมหันต์ หลายปี๋เดือนวัน โดนขังคอกกว้าง หื้อเว้นไก๋ไก๋ บ่ใจ้อู้แก่ง ลูกฮักจอมแปงโปรดฮู้ หันตั๋วอย่างมากหลาย ใจ้ว่าบ่ฮู้ อย่าไปจื้นสู้จิมลอง ถ้าติดมันแล้ว บ่แคล้วหม่นหมอง คนน้ำต๋านองคือป้อแม่เจ้า ขอร้องลูกหลานอย่าหันหน้าเข้า หื้อออกมาเหียเว่ยเว่ย ถ้าติดมันแล้ว อย่ามัวนิ่งเฉย ขะใจ๋เว่ยเว่ย อย่าไปแตะต้อง บ่ใจ้ของดีตี้ควรเกี่ยวข้อง ของดีอื่นมีเยอะแยะ เป๋นต้นว่ากีฬา มีหื้อของแวะ เปื้อสุขภาพอันเฮามี ป้อแม่ปี้น้อง มีศักดิ์มีศรี ลูกหลานเป๋นคนดี มีต๋ามีนา อ่ะ ก็ผ่านไปปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะ จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ก็เป๋นสถานีของปี้น้องต้านผู้ฟังทุกท่าน ทุกคน เป๋นเจ้าของ จ้วยกั๋นทะนุบำรุง ก้าน้ำก้าไฟ ถ้าเฮาบ่จ้วยกั๋น กำเดียว โซ่ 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 ไหลหันไหนก็บ่ปะ ไม่ต้องมีก๋านทะนุบำรุงตลอด ปี้น้องต้านผู้ฟัง ถ้าบ่อั้น กำเดียวเสียงขาดๆ หายๆ อะ มันจะต้องอยู่ด้วยปัจจัย ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ในวันตี้ 23 ตี้เถิงนี้ก็จะได้หื้อก๋านต้อนฮับคณะรัฐมนตรี จะมาเยี่ยมหมู่บ้านกองทุนแม่ของแผ่นดิน ศูนย์เรียนรู้เศรษฐกิจพอเพียงบ้านต้ากระดาษ บ้านป้อกำนันก้านี่ ก็จะได้ร่วมกั๋นหื้อก๋านต้อนฮับคณะเปิ้น ตี้ทีมงานของป้อหลวงก็มีคณะกรรมการเฉพาะกิจของประธานกองทุน ประธานเครือข่ายจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ 10 ท่าน ก็จะร่วมเดินทางไปหื้อก๋านต้อนฮับร่วมกับปี้น้องบ้านกองทุนแม่ของแผ่นดินบ้านต้ากระดาษ ในวันตี้ 23 ปะกั๋นตี้หั้น ก็ขอประชาสัมพันธ์ วันตี้ 26 เมษา 2562 ปี้น้องต้านฟัง ป้อหลวงก็จะได้ทำบุญวันเกิด และก็ตอดผ้าป่าสามัคคี เพื่อนำปัจจัยรายได้มอบถวายหื้อตุ๊เจ้าลูก พระอาจารย์ชัย กันตะวิโร ซึ่งเป๋นลูกบ่าวคนละ ฮักษาก๋านเจ้าอาวาสวัดร้องอ้อ ก็จะได้นำปัจจัยรายได้สมทบทุนสร้างหอระฆัง มีสามจั๊น จั๊นสองเป๋นหอไตร หอธรรม จั๊นสามเป๋นหอระฆัง จั๊นแรกนี่จะเป๋นตี้ประดิษฐานของพระพุทธรูปปางชนะมาร หน้าตักกว้าง 49 นิ้ว และก็รอยพระบาท ก็จะใจ๊เงินประมาณล้านเนี่ย ประมาณนั้น ล้านเศษๆ ก็จ้วยกั๋นคนละเล็กละน้อย ใผใค่ได้ซองขาว เอิ้นมาเน่อ เอาเน็บตี๋นแจ๊คาแป๊ขึดหัว ก็จะมีก๋านประกวดข้าวฮ่ำตวยเน่อ ใผตี้มาเข้าประกวดข้าวฮ่ำนี่ เอาก๋องเชียร์มาตวย แป๋งผ้าป่ามาคนต้น มาสมทบหอระฆัง ตางป้อหลวงจะแป๋งซองหื้อ เต้าใดก็ได้ ปี้น้องต้านฟังต๋ามก๋ำลัง มากิ๋นข้าวตอนตวยกั๋น ในวันตี้ 26 เมษายน มาฟังซอ ก็จะมีซอ ก็บ่ฮู้ว่าจะมีใผมาซอฮอมพ่อง ซอสัก 2 ชั่วโมง ออกอากาศสดๆ ตางสถานีวิทยุแห่งนี้ และก็สถานีวิทยุล้านนาเจียงใหม่ แล้วก็อาจจะทำหกสถานี ปี้น้องต้านผู้ฟัง ลองดูจังหวะมันก่อน ก็มาซอฮอม ซอฮอม ในวันตี้ 26 และก็บ่ายโมงเกิ่งเป๋นต้นไป ก็จะมีก๋านประกวดข้าวฮ่ำ กำนี้ถ้ามาสุบเอานี่เฮาบ่เอาละ ต้องสมัครก่อนเน่อ ปี้น้องต้านผู้ฟัง ถ้ามาสุบเอานี่เฮาตั้งรางวัลไว้บ่ได้ สำหรับท่านใดตี้แต่งข่าวเรื่องยาเสพติดส่ง ต้านจะได้เสื้อผืนนึ่ง ก็จะแจกในวันตี้ 26 นั้น เพราะฉะนั้นก็ขอเจิญร่วมทำบุญ ซึ่งป้อหลวงตั้งแต่เกิดมาจ๋นเถิงวันเนี้ย บ่เกยทำบุญวันเกิด ปี๋นี้ก็มากึ๊ดใจ๋ได้ว่า เอ๊ะ อายุขนาดนี้ละ ก็จะอยู่เพิ่มสัก 50-60 ปี๋บ่ได้ ก็ทำบุญเนี่ยกำเนาะ สืบจะต๋าตวยกั๋นเป๋นหมู่ ใผมาก็เข้าร่วมสืบจะต๋าตวยกั๋นหั้นน่ะ แล้วเฮาจะได้ร่วมกั๋นตอดผ้าป่าเปื้อนำเงินนั้นสร้างหอระฆัง สร้างตี้ประดิษฐานแต้นแก้วของพระปางชนะมาร และสร้างตี้ไว้พระธรรม อันเป๋นกำสอนขององค์พระสัมมาสัมพุทธเจ้า ตี้วัดหนองอ้อ ซึ่งได้วางศิลาฤกษ์ไปละ เมื่อวันตี้ 19 มกราคม ก็ขอแจ้งบอกบุญเนาะ ใผตี้มาประกวดข้าวห้ามก็เตรียมตั๋วไว้ และก็ปี้น้องต้านผู้ฟัง วันพูกเป๋นวันศุกร์ เป๋นวันศุกร์ตี้ 15 ป้อหลวงก็มีภารกิจตี้ต้องเดินทางไปกรุงเทพฯ ช่วงเจ๊าจะไปทำอย่างน้อยนึ่งตี้บ้านคูเมืองเนาะ เปิ้นจะแป๋งบ้านใหม่ ปกบ้านใหม่ เสร็จจากนั้น 10 โมงก็มาเตรียมตั๋วก็เดินทางเข้ากรุงเทพฯเลย ก็จะปิ๊กมาวันจันทร์มะแลง บ่ ก้อยมาปะกั๋นวันจันทร์มะแลงเน่อ ฮู้อยู่อะ บางคนหลับละ ก็อู้ไปอย่างนั้นอะ ขนาดกูหลับแล้วมันก็มันยังอู้อยู่ว่ะ เนาะ ตะกี้นี่แม่เปิ้นโทรมา โอ้ ฟังอยู่เน่อป้อหลวงเน่อ ฟังเอี้ย อี่แม่ขออายุมอกอี้แล้วก็ตึงมีกั๋นเต้าเอี้ยป้อหลวงเอ๋ย เนาะ ถ้าได้ฟังแล้วก็มันม่วนอกม่วนใจ๋ มันกิ๋นได้นอนหลับว่ะ ถ้าบ่ได้ฟังแล้วมันดูขาดอันใดอันนึ่งอี้โล เออ ขอหื้อแม่อายุยืนเน่อแม่เน่อ อายุสัก 150 150 เนาะ อยู่กับลูกกับหลานเป๋นร่มโพธิ์ร่มไทร ฟังป้อหลวงไปเรื่อยๆ ก็กะว่าจัดรายก๋านเนี้ยไปจ๋นต๋าย พวกปี้น้องต้านฟังใผมาขอไปไหนตึงไปนะ เอาจ๋นปี้น้องต้านผู้ฟังก่าย ไปจ้วยกั๋นทะนุบำรุง ก็เดี๋ยวมันตึงดับไปคนเดียวมัน มีปัญญาดีเลิศ ทำหื้อเกิดสุข ฮู้ตุ๊กโต้ษ ผันแปรแก้ปัญหา จะถูกจะผิด คิดดูฮู้มรรคา นำชีวาต๋นรอดหื้อปลอดภัย ไร้ปัญญาปาตุ๊กบ่สุขี ทั้งชั่วดีบ่ฮู้อยู่ตรงไหน เพราะโง่เขลาเสาโฉดจะโทษใคร เป๋นทุกข์ใจ๋เจ๊าค่ำก็ต้องทน สรุปง่ายๆ กลอนสองบทเนี่ยคือกรรมของใผของมัน ใผแตนใผบ่ได้ ใผแตนใผบ่ได้ บางคนไปหาหมอว่า ขอหื้อแก้กรรมหื้อกำเต๊อะ อี้โล บางคนก็ไปเสียฮู้ เสียสตางค์บ่ได้ บ่ได้ โดยมันต้มบ่ทำ โดยกึ๊ดบ่เถิงว่ากรรมนั้นใผจะไปแก้ได้ ปี้น้องต้านผู้ฟัง ก็เฮาทำขึ้นคนเดียวเฮาอะ แล้วจะไปหื้อเปิ้นแก้ ไม่ไปแก้ได้จะใด โอ้ แต่อี้ก็ต้องกึ๊ดได้แล้ว เพราะฉะนั้นผู้ตี้มีปัญญา มีความฮู้ มีความเฉลียวฉลาด ย่อมจะทำอย่างด้วยเหตุด้วยผลนะ อันใดก็ต๋าม ปี้น้องต้านผู้ฟัง มันจะมีเหตุและผล แต่ถ้าเฮาไปเสียฮู้เปิ้น ตี้จริงเปิ้นบ่ตั้งใจ๋หลอกเฮาหรอก เพียงแต่เปิ้นอู้ฟังเฮาไปเจื้อ เจื้อในสิ่งตี้บ่ควรเจื้อ สิ่งตี้ควรเจื้อบ่เจื้อ อันนี้ก็เป๋นเรื่องตี้ว่าใผบ่ได้ เป๋นเรื่องของตั๋วเก่าตี้ไปหามันคนเดียว กรรมใผกรรมมันแตนกั๋นบ่ได้ เนี่ย ครูบาอาจ๋ารย์เปิ้นว่าไว้ บาปบุญคุณและโต้ษ ปี้น้องต้านผู้ฟัง มันบ่หายไปไหน มันมีจ้านหน้า มันตันจ้านเนี้ย เพราะนั้นป้อหลวงก็มาแนะนำปี้น้องต้านผู้ฟัง ทำต๋ามก๋ำลังเฮา เมื่อเฮาทำไปแล้ว เฮาบ่เดือดร้อนคนอื่น บ่เดือดร้อน เฮาบ่ไปเบียดเบียนใผ บ่ไปกู้หนี้ยืมสินใผมาทำ เยียะ ทำไปต๋ามก๋ำลังของเฮานะ ปี้น้องต้านผู้ฟัง ทำบุญกั๋นเต๊อะ มันบ่เสียหลาย จักได้สบายในวันตังหน้า จักได้สบายในวันตังหน้า ถ้าเฮาทำไปแล้ว เปิ้นเอาไปทำหื้อมันเกิดประโยชน์ เป๋นบุญเป๋นกุศลอย่างมากมายมหาศาล ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นสิ่งตี้นำมาฝากไว้ เวลาหมด หมดเวลา ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ ก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อทุกคนทุกต้านนอนหลับฝันดีกิ๋นข้าวลำ เหมือนกั๋นกู้คู่กู้คน แก้วแหวนเงินคำไหลมาเทมา หื้อมีความสุขเหมือนกั๋นทั่วหน้า ขอสวัสดีครับ ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ ออกอากาศ ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โทรศัพท์ 053 226 058 053 810 406 053 943 691 बुद्धं सरणं บางคนไม่เชื่อเรื่องนรกสวรรค์ บางคนเชื่อเพียงว่าคนเราเกิดมาแล้วก็ตายลงแค่นั้น ส่วนบางคนคิดว่าคนเราเท่ากันหมดทุกอย่าง ค้นหาคำตอบสำหรับคุณได้ในโครงการกวดวิชาพุทธวิปัสสนากรรมฐาน โดยพระอาจารย์ภาสกร ภูริวัฒโน ตลอดปีมีให้คุณเลือกเพียงเดือนละครั้ง ไม่ต้องเสียค่าใช้จ่ายใดๆ ทั้งสิ้น สำรองที่นั่ง 053 943 684 086 256 8910 แล้วคุณจะรู้ว่าคำตอบคืออะไร กัมมุนา วัตตี โลโก สัตว์โลกย่อมเป็นไปตามกรรม กรรม อำนาจกรรม กุศลกรรม หรืออกุศลกรรม ทุกการกระทำ เป็นกรรมชั่วกรรมดี คนเราเกิดมาเป็นไปตามกรรมเช่นนี้ ทำชั่วทำดี ล้วนแต่มีผลกรรม ใจ อำนาจใจ สติครองไว้ อย่าผิดพลาดเผลอไป พระองค์เข้าใจ ชี้ในสิ่งกระทำ จรวดบรรทุก ใส่มาแล้วนาเวรกรรม คิดจะกระทำ ย้ำให้พึงสังวร คนและสัตว์ทั้งหลาย ที่เป็นไปต่างๆ นานา ชีวิตแตกต่างนั้นนา ใน กรรมชักพา พบเย็นพบร้อน คนไม่เข้าใจกัน มัวกระทำเรื่องบาปหลายตอน เกิดใหม่พบหน้าแน่นอน นรกร้อนน่าสะพรึงกลัว กรรม อำนาจกรรม กุศลกรรม หรืออกุศลกรรม ไม่ควรกระทำ กรรมที่ผิดติดตัว ทำบาปโหดร้าย มันไม่ใช่เรื่องยิ้มหัว ผลลัพธ์น่ากลัว น่ากลัวอำนาจกรรม กรรม อำนาจกรรม กุศลกรรม หรืออกุศลกรรม ไม่ควรกระทำ กรรมที่ผิดติดตัว ทำบาปโหดร้าย มันไม่ใช่เรื่องยิ้มหัว ผลลัพธ์น่ากลัว